ނުދޭނަން މަގޭ ދަރިފުޅު މީ. ނުދޭނަން. ނަދު ނުދޭނަން. މާލެ ނުގެންދާތި. މަލު އޮތީ ނިދާފަ. ނުދޭނަން. ކޮޓަރި ނިދާތި. މަލު ހޭލާނެ. ދޭ! ދުރަށްދޭ! ދުރަށްދޭ! މީ މަގޭ ދަރިފުޅު، މަގޭ ދަރިފުޅު ނުގެންދާ. ކޮއްކޮ؟ ސުބްޙާނަﷲ، ކިހިނެއްވީ؟ މަންމަ، ކޮއްކޮ. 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 ތީ ދަރިފުޅާ ކޮއްކޮގެ ހާލަކީ. ދެން އަވަހަށް ގެނޭ ކޮޓަރިއަށް. ދެން ގެނެހޭ ފޮތް. މަންމަ މި ކޮއްކޮއާ ހެދި ނޯވޭ ފޮތެއް ކިޔާލެވުނަސް. ކޮން ފޮތެއް ކިޔާކަށް؟ ތިއުޅެނީ އަހަރެން އެކަނިކޮށްފަ ފުރައިގެން ދާންވީއޭ. އެހެންވެ އުނދަގޫ ކުރާ ހިތްވަނީ ހަމަ. ދަރިފުޅު ބޭނުމެއް ނޫންތަ ބޭބެ މޮޅު މީހަކަށް ވާކަށް؟ ބޭނުންވޭ. އެކަމު ބޭބެ ދެން ކިހާ ފޫހިވާނެ. އެދެން 5 އަހަރަށް ވިއްޔަ. މުޅި އުމުރު ހޭދަވާނީ ބޭރުގަ. ދެން މާ ވާހަކަ ގިނަ ނުކޮށް ދޭ ބޭބެގެ އެއްޗިތައް އިސްތިރި ކުރަން. މާދަން ހެނދުނު ވާއިރަށް ވާނެ ހުރިހާ ކަމެއް ނިންމަން. އަންނަމުން ޖެހޭނެ ވަރަށް ރީތި ގަޑިއެއް ގެނެސްދޭން. ކީއްކުރާ ގަޑިއެއް؟ މިހާރުވެސް ގަޑިއެއް އޮވޭނު. އެއީ ވަރަށް ބޮޑު ބޭނުމަކުއޭ. ފޮތް ގެނޭ އަހަރެންގެ. ފޮތް ގެނޭ. ދަރިފުޅާ އަން ސައިތަށި. މީ ބޭބެ ވީ ބޭ. އެހެން ދޯ. އޭ، ހިނގާބަ އެޑަމްމެން ފިހާރައިން ހުވާސް ގެނެސްދިންތޯ ބަލާލަން. މިހާރަކު ނުދެވޭނެ. ބޭބެ ފުރަންވާއިރު އެބަހުރި ވަރަށް ބައިވަރު ކަންތައްތައް ކުރަން. ދަރިފުޅާ، ހިނގާބަލަ އެއްޗެއް ކާލަން ދާން. ކޮއްކޮއަށް މިހެން ދިމާވީ ކީއްވެ؟ މަންމައަށް ތިވާހަކަ ކިޔާދޭން ވަރަށް ދަތި. މަންމަގެ ހިތަކު ހަރިގަނޑަކު މިހާރަކު ނެތް ތިވާހަކަ ކިޔާދޭހާ ހިތްވަރެއް. އާތިފާ، އާތިފާ ކިޔާދީބަ. އާތިފާއަށް ވެސް މިވަރު ކަމެއް ދިމާވެގެން އުޅުނުއިރުވެސް އަހަންނަކަށް އަންގައެއް ނުލެވުނު. އަންގާ ނުލެވުނީކީ ނޫން. އަންގަން ބޭނުން ނުވީ. މި ހަބަރު ލިބުމުން މުނީޒުގެ ކިޔެވުމަށް ބުރުލެއް އަރާފާނެ ކަމަށް ވިސްނާފަ. އެހެން ނަމަވެސް، ހަދާނެ ގޮތް ހުސްވީމަ. ކޮބާބާ ކޮއްކޮއަށް މިހެން ދިމާވާން ޖެހުނު ސަބަބަކީ؟ އަހަރެން ހީކޮށްގެން މި ހުންނަނީ ކޮއްކޮޔާ މަންމަޔާ އެންމެންވެސް އުޅެމުން އަންނަނީ ވަރަށް އުފަލުގަ ހިތްހަމަޖެހިގެން ކަމަށް. ފޯނު ކުރިޔަސް މަންމަގެ ފަރާތުން ވެސް މިކަހަލަ ކަމަކާ ބެހޭ އެއްވެސް ޚަބަރެއް އަހަންނަކަށް ނުލިބޭ. ދެން އެންމެ ރަނގަޅު. ކިޔާދީބަލަ މިހެން ވާންޖެހުނު ގޮތެއް، މިކަމުގެ ހަގީގަތް. މުނީޒް، އަހަންނަށް އަބަދުވެސް ފެންނަނީ ބޭބެއާ ކައިވެނި ކުރުމަށް ފަހުވެސް މޫނިސާ އުޅެމުން އައި އުފާވެރި ދުނިޔެ. އެ އުފާވެރި މާހައުލު. އަތުގާ ހިފާދިން އިތުބާރަކުން ލިބޭ. މާމުއިގެ ހަނދަކުން ދިން ހަނދުވަރުން ހަސްތީ މި ބަބުޅައިފިޔޭ. މާމުއިގެ ފޮނިކަން ލިބިގެން ދެ ހިތް މިލްޖިލްވެ ފިރުމައިފިޔޭ. ވާގޮތް ބަލާލަން އެކުގާ ޒުވާން އުމުރުގެ ދުވަސްތައް ގުނާ. ވާގޮތް ބަލާލަން އެކުގާ ޒުވާން އުމުރުގެ ދުވަސްތައް ގުނާ. ދަތުރެއް މިއަދު ފަހި ކުރަމުން ދަނީ، ހުންގާނުގާ ތިބެ ހިފާ. ލޮބުވެތި ނިޝާނުން އުލްފަތުގެ ރަން އުދަރެސް މުޅިންހެން ޖަރީކޮށްފިޔޭ. ބަބުޅާ ވިދާހާ ތަރިތައް ފަދައިން ލޯބީގެ ތަރިފިޔަ ޖަހާލައިފިޔޭ. ލިބުމަށް އެދޭ ފަރި ގުލްޝަންގެ މާވެސް ދެހިތުން މި ފޮޅިލައިފިޔޭ. އަބަދަށްޓަކާ ކުރި އުއްމީދުތައް ވެސް އުފަލުން ވަށާލައިފިޔޭ. އިބުރަތް ލިބޭހެން އެކުގާ ޒުވާން އުމުރުގެ ދުވަސްތައް ގުނާ. ދަތުރެއް މިއަދު ފަހި ކުރަމުން ދަނީ، ހުންގާނުގާ ތިބެ ހިފާ. އިތުރަށް ހަޔާތުން އުދަވި ނިޝާން ދޭ ހިނދު މި ހުރިހާ އުފާ. ދަތުރެއް މިއަދު ފަހި ކުރަމުން ދަނީ، ހުންގާނުގާ ތިބެ ހިފާ. އަތުގާ ހިފާދިން އިތުބާރަކުން ލިބެނީ މި ލޯތްބާ ވަފާ. މޫނީ، ގެނެސްދީ ފެންތައްޓެއް. އާ. ހިނގާ ނިދާ. ނަދޫ ނިދާނީ މަންމައާ ކައިރީގަ. މަންމަ ލަވަވެސް ކިޔާދޭނެ. އެހެންތަ؟ މި ފެންތައްޓަކުން ނުފުދޭނެ. އެހެންތަ؟ އެ މަންޖެ އަންނާނެ ފެންޖަގެއް ހިފައިގެން. އެއްކަލަ ކަހަލަ. ނުލިބޭނެ މިހާރަކު. ނަދޫ ނިންދަވަން ވެގެން މިއުޅެނީ. ދޭ ބޭރަށް. ކުޑަކޮށް. ހިނގާ ދަރިފުޅު ނިދަން ދޯ. ހިނގާ މައްޗަށް. އޭ ޖުނޭދު، ކޮންއިރަކު އައީ؟ މިއަދު އިރުއޮއްސެނިކޮށް އައީ. އިށީނދެ، އިށީނދެ. އާ. މީ ކޯޗެއް؟ މާލެ އައިތަނުން ހަބަރު ލިބިއްޖެ މީހަކާ އިނދެގެން އުޅޭ ކަމަށް، ކުއްޖަކުވެސް ލިބިއްޖެކަން. އެހެންވެ ރަށަށް އަންނަމުން ހަދިޔާ ހިފައިގެން މި. ހާދަ ދުވަހެއް ވެއްޖެ ދޯ. މިހާރު އެއްކޮށް ނިމުނީތަ؟ އާ، ވަރަށް ބުރަ. އެކަމް ފާސްވި. މިހާރު ދެން ވަޒީފާ ހަމަޖެހުނީ؟ ނޫނޭ، ހީވަނީ ވަރަށް އަވަހަށް ހަމަޖައްސަވާ ދެއްވާނެ. ކިހާ ދުވަހެއް ވެއްޖެ ރަށަށް ބަދަލުވިފަހުން؟ ބަނޑު ނިމުމާއެކު އޮފީހުން ކެނޑިގެން ވިޔަފާރި ފެށި. ވިޔަފާރި ފެށުމާއެކު މީހަކާ އިނދެފި. އަދި ނަސީބުވެސް ވަރަށް ރަނގަޅު. މިކުރާ ފައިބަރު މަސައްކަތަކީ ވަރަށް ފައިދާހުރި މަސައްކަތެއް. މީހަކާ އިންއިރު އަންގާވެސް ނުލާ. ކިހިނެއް އެހެން އަންގާނީ؟ ޖުނޭދު އޮފީހުގަ ހުއްޓަ ކޯސް ލިބުނީމަ ފުރައިގެން ދިޔަތަނާހެން އަހަރެންވެސް ވަޒީފާއިން ވަކިވެއްޖެ. އަނެއްކާ ޖުނޭދު އެތަނެއް އަންގާލީކީވެސް ނޫން، ގުޅާލީކީވެސް ނޫން. އާ، ރަށުގައިވެސް ތިމާގެ މީހަކު ނެތުމުން ހުރީ މަންމަ. މަންމަވެސް ނިޔާވީ އަހަރެން ބޭރުގަ ހުއްޓަ. އާ، ކަންދިމާކުރި ގޮތުން މަވެސް ހުރީ އެދުވަހު މާލޭގަ. އޭ، ކޮބާ އަންހެނުން؟ ރައްޓެހިކޮށްދޭން ވާނު. މުނީ. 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 އޯއި، މި ދަނީ. މީ މޫނިސާ. ނޭނގެތަ؟ ރަހީމާޔާ އާދަމްބެގެ ދަރި. އެނގޭ. ހައިރާންވެފަ މަ މިހުރީ. އެ ކީއްވެ؟ އެއީ ސާހިދުގެ ނަސީބު ރަނގަޅުކަމުން. ތެދުވެރިކަމާއެކު މި ދުނިޔޭގަ މަސައްކަތްކުރާ ކޮންމެ މީހަކަށްވެސް ހެޔޮ ނަސީބު ލައްވާނެ. އޭ، ދިޔައީއޭ. އަދި ބައެއް ގޭގޭ ހުރި ވަދެ ނުލެވޭ. ފަހުން ޖައްސާނަން. ކޮބާ؟ އެމަންޖެ ނިދީ؟ އާ. އެއީ އަހަރެންގެ އެންމެ ގާތް އެކުވެރިޔާ. ދެމީހުން ރަށުން ކިޔަވައި ނިމިގެން މާލެ ގޮސް އެއް އޮފީހެއްގަ އުޅުނީ. އޭނައަށް ލިބުނު ކޯހެއްގަ ގޮސް ނިންމާފަ އެއީ. ވަރަށް ރަނގަޅު ރަހުމަތްތެރިއެއް އެއީ. އެކަމަކު އެކަނިވެރި. އަހަންނަށް އެނގޭ. އެއީކީ ބީރައްޓެއްސެއް ނޫނޭ އެހާ ވަރަކަށް ކިޔާދޭކަށް. ލޯބި ބޭނުމިއްޔާ އަމިއްލައަށް ދަންޖެހޭ. އަހަރެންނަށް ހީވަނީ ބަނޑުއަޅާ ވިހޭ މައިމީހާއަށް ވެސް ކަލޭ އެއްވެސް ގަދަރެއް ނުކުރާނެހެން. ކަލޭގެ ކުރިމަތީގަ އަންހެނުން އެއީ އެއްވެސް ގަދަރެއް އިއްޒަތެއް އަބުރެއް ހުރި ބައެއް ނޫން. ދަރިފުޅުމެން ކޮންތާކުން ތިއައީ؟ މިއައީ ރުގިއްޔާމެން ގެއަށް ވަދެލާފަ. މިއަދު ހެނދުނު އައި ސިޓީއެއް އެބައޮތޭ. މިއޮތީ. ބޭބެގެ ސިޓީއެއްތަ؟ ނޫން، ޝާހިދު މަންމަގެ ސިޓީއެއް. އެބަހުރި އާތިފާގެ ފޮޓޯތަކެއްވެސް. ކުރިން ދުވަހު ގުޅާފަ ބުންޏޭ ފޮޓޯތަކެއް ފޮނުވާނަމޭ. ދުވަސްކޮޅަކަށް ޖައްސާލާށޯ އިންޑިއާއަށް ނަދޫ ގޮވައިގެން. އަހަރުމެން ވަރަށް ދެކިލާ ހިތްވެޔޯ. މަންމައަށް ވެސް ފެނޭ ދުވަސްކޮޅަކަށް ދަރިފުޅުމެން ޖައްސާލަން. ޝާހިދުގެ މާމަ ބަލިވެގެން ބޭސްކުރާތާ މިހާރު ކިތަން އަހަރު. ނުލާހިކު އަރާމު ގެއެއްގަޔޯ އެމީހުން ތިބެނީވެސް. އަނެއްކާ ނަދޫއަށް 3 އަހަރު ގާތްވެސް ދިޔަ ގޮތަށް އެމީހުން އެއުޅެނީ. މިދުވަސްކޮޅު ހިއެއް ނުވޭ ޝާހިދުއަށް ދެވޭނެހެނެއް. އޭނަ ވަރަށް ބުރަކޮށް އުޅެނީވެސް. ޝާހިދަށް ނުދެވުނަސް ދަރިފުޅުމެންނަށް ދެވިދާނު. ޝާހިދު ނުދަންޏާ ވަރަށް ފޫހިވާނެ. ޝާހިދު މަންމައަކީ އަބަދު ގޭގަ ހުންނަ މީހެއް. އަނެއްކާ އާތިފާ އުޅެނީ ދުވާލުދާ 4 ދަން ވެއްޖާ ކޮލެޖުގަ. ތަނަކަށް ޖައްސައެއްވެސް ނުލެވޭނެ. އެކަމް ފަހީމާ އިނގެން ވާނީ ދާން. މާމަ ދަރިފުޅުސް ކިހާ ދެކޭ ހިތްވާނެތަ؟ މަންމަވެސް ދާންވީނު މިފަހަރު. ޝާހިދު އުޅެންޏާ މަންމަޔަކަށް ނުދެވޭނު. ކައްކާފަ ކާންދޭނެ މީހަކު ނުހުންނާނެއްނު. އެންމެ ރަނގަޅު. ދެން ޝާހިދު އައިމަ ގޮތެއް ނިންމާނީ. މަންމަ އަންގައިފިއްޔާ ވާނީ ދާން. އެކަމް ލަސްނުވެ އަވަހަށް އަންނާތި. އެކަނި ރަށުގަ ކެތެއް ނުވާނެ. އެއްޗަކަށް ބޭނުންވިޔަސް ކާކު ދޭނީ؟ އެކަނި އުޅެން ވެސް ދަސްކުރަން ވާނެއްނު. އަބަދަކު މަށެއްވެސް ނުހުންނާނެއްނު. މޫނި ނެތް ދުނިޔެއެއްގަ އަހަރެން ބޭނުމެއް ނޫން އުޅޭކަށް. އަހަރެންގެ ހުރިހާ އުފަލަކީ ތީ. ތިކަހަލަ ބަސްތައް ނުބުނޭ. އެންމެ ރަނގަޅު. މިފަހަރު އަހަންނަށް ނުދެވުނަސް، ދެން ފަހަރަކުން އަހަރެން ދާނަން. މާދަމާ ފުރުމުގެ ހުރިހާ ކަމެއް ހަމަޖައްސާނަން. އަވަހަށް އަންނަންވާނެ. ކޯޗެއް ތި ކައްކަނީ؟ މީ ރެޔަށް ބަތްކޮޅެއް ކައްކަނީ. އެމީހުންނާ އެއްކޮށް ޝާހިދު ނުދިޔައީ ކީއްވެތަ؟ ޝާހިދު މިދުވަސްކޮޅު މަސައްކަތް ބޮޑުކަމުން މަޑުކުރަން ޖެހުނީ. ކޮބާ މުނީޒުގެ ޚަބަރެއް ނުވޭތަ؟ އާ، ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ފޯނު ނުކުރާތާ. ޗުއްޓީއެއްގަސް އަންނާކަށް ނޫޅޭތަ؟ އާ، އެންމެ ފަހުން ފޯނު ކުރިއިރުސް ބުނި ނިމިގެން ނޫނީކަށް ނާންނާނަމޭ. އެސޮރު ވަރަށް މޮޅުވާނެތާ އަންނައިރު. އޭ، މިއީ ކުޑަ ކަމަކުއޭ. ނެތްތަ އިނގުރުކޮޅެއް؟ އޮތިއްޔާ ދީބަލަ. އުހު، އެހެރީ އިނގުރު. ގެންދޭ. އާ، ތިތާ ހުންނާނެ ނަގާ. ކީއްކުރާ އިނގުރެއްތަ؟ ވަހީދު ބުނެގެން ރިހަކޮޅެއް ކައްކާލަން ކަމަށް. އަބަދު ގަރުދިޔަ ވިއްޔާ ކަނީ. ފަހުން ޖައްސާލާނަން ދުންގަނޑެއް ބޯލަން. އާ. Israel's highest profile assassination of more than 3 years of conflict. At least seven other people died in the pre-dawn Gaza City missile strike. ސާބަސް، އަންހެނުން ފުރުވާލާފަ އަބަދުވެސް ގޭގަ ދޯ ތި އިންނަނީ. ހިނގާބަލަ ބުރެއް އަޅާލަން. ދާނެ ވަކި ތަނެއް އޮވެއްތަ؟ ދާނެ ވަކި ތަނެއް ނެތަސް ހިނގާބަލަ ރަށުތެރޭ ބުރެއް އަޅާލަން. ނޫނީ ހޮޅުއަށިތަކާ ދިމާއަށް ވާހަކަ ދައްކާލާ ހަދާލަން. އެންމެ ރަނގަޅު. ހިނގާ. އޭ ޝާހިދު، އޭ، މަޑުކޮށްބަ، މަޑުކޮށްބަ. އޭ އަނބުރާބަ މި ފަހަތުގަ މި އިން ގެޔަށް. ވަރަށް ގާތް ރައްޓެއްސަކު އުޅޭ ގޭގަ. ކޮބާ؟ ހިނގާ ވަދެލަން. އަހަރެން މަޑުކުރާނަން ބޭރުގަ. ޖުނޭ ވަދެފަ ނިކުމޭ. އަހަރެން ވަރަށް މިހިސާބަށް އައިސްވެސް ނޫޅެމޭ. އުހު، ތިގޮތެއް ކަމަކު ނުދާ. ހިނގާ ވަދެލަން. މާ ގިނައިރެއް ނުވާނެ. ޖައްސާ، މަ މި ނުކުންނަނީ އިނގޭ. މީ އަހަރެންގެ އެންމެ ގާތް އެކުވެރިޔާ، ޝަބީހާ. ޝަބީ، މީ އަހަރެންގެ އެކުވެރި ޝާހިދު. އިނގޭ. ޖުނޭ، ހިނގާ ދާން. އޭ ސަބީހާ، ދިޔައީ އިނގޭ، ފަހުން ޖައްސާނަން. އޭ، ރީތި ކުއްޖެއް ދޯ؟ ހަޑިއެއްނު. އެކަމަކު ކީއް ކުރާނީ؟ އޭނަ މިރަށުގަ ހުރި އެންމެ ނިކަމެތި އެކަނިވެރި ކުއްޖާ. އޭ، ހިނގާ ސައިބޯލަން މިހިރަ ހޮޓަލަށް ވަދެލަން. ވަރަށް ބަނޑުހައިވެއްޖެ. ވަދެވިދާނެ. ކޯޗެއް ގެންނަންވީ؟ މަރަށް ގެނޭ ކޯކެއް. މީނަޔޯ؟ މަރަށް ވެސް ކޯކެއް. އޭ، އެބައޮތޭ ކަމެއް. ކޮން ކަމެއް؟ ކުއްޖަކަށް ވަޒީފާއެއް ހޯދަން ވެއްޖެ. އަހަރެން ކޮންތާކުން ކުއްޖަކަށް ވަޒީފާ ހޯދަދޭނީ؟ ޝާހިދުގެ ފެކްޓްރީން. ކާކަށް؟ ސަބީހާ. އޭނައަކީ ވަރަށް އެކަނިވެރި ނިކަމެތި ކުއްޖެއް. މިރަށުގެ އެއްވެސް ތާކު ނެތް މިހާރު ހުސް ވަޒީފާއެއް ވެސް. އަނެއްކާ މާލެ ގޮސް ދިރިއުޅޭނެ ގޮތެއް ވެސް އޭނައަކަށް ނެތް. ކިތަންމެ ދުވަހެއް މަ ކައިރި ކިޔާތާ. އަންހެން ކުއްޖަކަށް އަހަރެން ކޮންތާކުން ވަޒީފާ ހޯދަދޭނީ؟ ބަލަ، އަންހެން ކުދިންނަށް މިހާރު ފިހާރަތަކުގަވެސް އެ ތިބެނީ. ޝާހިދުގެ އޮފީހުން ވަޒީފާއެއް ހަމަޖައްސާނީ. އޭރުން އަހުމަދަށް ވެސް އެހެން ކަންތައްތައް ކޮށްލެވޭނެ. ގައިމު އަހުމަދަށްވުރެ ހިސާބު ބަލަހައްޓަން ރަނގަޅު. އޭރުން ޝާހިދު ބަންދުކުރާ ގަޑީގަ ދާއިރު ހުންނާނެ ހުރިހާ ކަމެއް ނިންމާފަ. މިހާރު ޝާހިދު އެކަން ވެސް ތިކުރަނީ. އަނެއްކާ އެވަރުގެ ބޮޑު ފެކްޓްރީއެއްގަ މަސައްކަތް ހިނގަމުންދާއިރު، ޕާސަނަލް ސެކްރެޓަރީގެ ގޮތުގަ އަންހެން ކުއްޖަކު ހުންނަން ޖެހޭނު. ރަނގަޅު ވާހަކައެއް ތިބުނީ. އަނެއްކާ ނިކަމެއްޗަކަށް އެހީވުމަކުން ގެއްލުމެއް ނެތެއްނު. އެންމެ ރަނގަޅު. ޖުނޭދަށްޓަކާ ތިކަން ކޮށްދެވިދާނެ. ހަމަ ރަނގަޅަށްތަ؟ ތިހެންވީއިރު މިރޭ މިގެއަށް އޭނަ ގޮވައިގެން އަންނައްޗޭ. ގެންނަން ވަރަށް އުނދަގޫވާނެ. މިހާރު އަބަދު އިންނަވަނީ ގޭގަ. ކޮންމެސް ގޮތަކުން ގޮވައިގެން އާދޭ. އަހަރެން މިރޭ ކުޑަ ސައެއްވެސް ހަދާނަން. އަނެއްކާ ހާދަ. ސަމާސަ ނުކުރޭ. ތިހެން ކަމަށް ވެސް ވެދާނެ. އެކަމަކު އެއީ މައްސަލައެއް ނޫނެއްނު. އެންމެ ރަނގަޅު. އެކަމަކު. އާ، މިރޭ އަންނާނަން. ހާދަ ވަރަކަށޭ ތި ރީތިވަނީ. ހިނގާބަލަ ދާން އަވަހަށް. އަބަދުވެސް ރީއްޗެއްނު. މީ ފަރިވުމެއް ނޫނޭ. އާ، އެހެންވެތަ އަންހެން ކުދިންތައް މަރަށް މަރަށް ގޮވަނީ؟ އެހެންތަ؟ ގޮވާތަ؟ އެހެން ވެއްޖެއްޔާ އަހަރެންވެސް ވަރަށް ރީތިތާ ދޯ؟ ބޮޑާ ވާހަކައެއް ނެތް، ހިނގާ ދާން އަވަހަށް. އިށީންނަވާ. އަޅުގަނޑަށްޓަކާ ތިފަދަ ބޮޑު އެހީއެއް ވެދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ހިތުން ދުވަހަކުވެސް ތިކޮށްދެއްވި ހެޔޮކަންތައް ފިލައިގެނެއް ނުދާނެ. އެއީ އެހާ ބޮޑު ކަމެއް ނޫން. ނޫން. އަޅުގަނޑު ކަހަލަ ނިކަމެތި އަންހެން ކުއްޖަކަށް ލިބުނު އެއީ ވަރަށް ބޮޑު އެހީއެއް. ދުނިޔޭގަ ހުރުމަށް ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް. ޝާހިދުގެ ތި އިޙުސާންތެރިކަން އަޅުގަނޑު އަބަދުވެސް ހަނދާން ކުރާނަން. ޝާހިދުއަށްޓަކާ. ޖުނޭދު، ތަންކޮޅެއް އަވަހަށް މިރޭ ގެޔަށްދާން ޖެހޭ. އަޅުގަނޑު މިހިރީ އެއްޗެއް ތައްޔާރުކޮށްލައިގެން. މަޑުކޮށްލަން ވީނުންތޯ؟ ކޮބާ ސަބީހާ؟ ބޮލުގަ ރިއްސާތީއޭ ކިޔާފަ އަށްގަޑި ބަޔަކާއިރު ގެޔަށް ދިޔައީ. އަދި ބުނުއްވި ޝާހިދު ދުރުވީމަ ބައްދަލުކޮށްލަން ބޭނުން ވާހަކަވެސް ނަންގަނެލައްޗޭ. އެހެން ދޯ؟ އޭ އަހުމަދު، މާދަމާ މޫނިސާމެން އެބައާދޭ. އެހެންވީމަ މިރޭ ފަތިހު އެއާޕޯޓަށް ދެވޭނެ ގޮތެއް ރާވާ. ފަތިހު ނައްޓާލަން ހަމަޖެހޭނެ. އެހެންވީމަ ދޭ. ގޮސް ފަޅުވެރިންނަށް އަންގާ. ލައްބަ، އޮފީސް ބަންދުކޮށްލާ ދިޔަސް ރަނގަޅުވާނެ ދެއްތޯ؟ އިށީންނަވާ. ބަލި ކިހިނެއްތަ؟ ކުޑަކޮށް ރަނގަޅު. ރަނގަޅު ވަންދެން އޮފީހަށް ނަޔަސް އެންމެ ރަނގަޅު. އެކަމު މާބޮޑަށް ބަލިވެއްޖެޔާ ސެންޓަރަށް ދައްކާތި. ޝާހިދު، އަޅުގަނޑަކީ އެކަނިވެރިއެއް. ވަރަށް ކުޑައިރު މައިންބަފައިން ވަނީ ނިޔާވެފަ. އުޅެބޮޑުވީ މިގޭގެ އެކަނި މާއެކަނި. ތިމާގެ ހުރީ ބޮޑު ބޭބެއެއް. އޭނަ ވެސް ދިރިއުޅެނީ އެހެން ރަށެއްގަ. ބައްޔެއް ބޮޑުވިޔަސް އެކަނި ހާލާގެން ދެވެންޏާ ދަން. ނުދެވޭ ފަހަރު އެކަނި އޮންނަނީ. ދުނިޔޭގަ މިހާލުގަ ވެސް ދިރިމިހުރެވެނީ އެއްވެސް މީހެއްގެ އެހީތެރިކަމެއް ނެތި. އަބަދުވެސް ކުރެވޭ ދުޢާއަކީ ޝާހިދުމެން ކަހަލަ ހިތްހެޔޮ ފަރާތެއް އަޅުގަނޑުގެ ހަޔާތަށް. ސަބީ، މިވަގުތު އަހަރެން ދަނީ. ހެނދުނު ހެނދުނާ ފުރަން ވެސް އެބަޖެހޭ. ސަބީ ރޮނީތަ؟ ރުއިމަކީ އަޅުގަނޑަށް ލިބޭ އުފަލެއް. ޝާހިދު، އަޅުގަނޑުގެ އެއްވާހަކަ ދުރުވުމުގެ ކުރިން އަޑުއައްސަވާ. ކޮން ވާހަކައެއް؟ ބުނޭ. ޝާހިދު، ފުރަތަމަ ފެނުނު ވަގުތުވެސް. ޝާހިދު، އަޅުގަނޑުގެ ހިތް، އަޅުގަނޑު ޝާހިދުއަށް އެދެން. ކީކޭ؟ އަހަންނަކީ މީހެއްގެ ފިރިއެއް. ހުރިހާ ހަގީގަތެއް ވެސް އިނގޭ އަޅުގަނޑަށް. އެކަމަކުވެސް އަޅުގަނޑު ބޭނުން ވަނީ ޝާހިދު އަޅުގަނޑުގެ ހަޔާތުގެ ބައިވެރިޔަކަށް ވާން. ޝާހިދުގެ އޯގާތެރިކަން އަޅުގަނޑުގެ ހިތް ލަންބުވައިފި. މާމާ. މާމަގެ ދޫނި. ކޮބާ ފޮށިތައް ދިއްކޮށްލެވި ކޮޅަށް؟ ސަލާމް ބުނި. ކޮބާ އާތިފާ؟ އަންނާކަށް ނޫޅޭތަ؟ ނޫނޭ. މިހާރު ޓެސްޓު ދުވަސްވަރު. ވަރަށް މަދުން ގެޔަށް އަންނަނީ ވެސް. އެންމެން ސަލާމް ބުނި މަންމަޔަށް. ދަރިފުޅާ ހިނގާ ގެޔަށް. ހުންނާނެ ވަރަށް މީރު ކާއެއްޗެއް ތައްޔާރުކޮށްލާފަ. ވިސްނަދޭށޭ. އެއްފަހަރު ނަމަވެސް އޭނަ މިގެއަށް ގެނެވޭތޯ ބަލާބަލަ. އެކަނި ބޭނުންވަނީ ހަތަރު ކަޅި ހަމަ ކޮށްލަން. އެއަށްފަހު މިގެއިން ނުކުންނައިރު ހުންނާނީ ހަމަޔަކަށް އެޅިފަ. ބައްޕަގެ ފޮތްތަކުގެ ބޭނުން އެބަ ހިފަންތާ ރަނގަޅަށް. ކީކޭ ކިޔާފަތަ ގެންނާނީ ވެސް؟ ހުރޭ، ރަނގަޅު ރޮކެޓެއް ރާވާލަން. އާ، ކޮންމެ ގޮތެއް ހަދައިން ވެސް ގެނެސްދީ. އޭރުން ބަލާލާނަން އަނބިމީހާގެ އުނގު ތެރޭގަތޯ އެވެނީ. މޫނި، ކޮންކަހަލަ ކުއްޖެއް މިފަހަރު ބޭނުން؟ ޝާހިދު ކަހަލަ ފިރިހެން ކުއްޖެއް. އެހެންތަ؟ މައްސަލައެއް ނޯންނާނެ. އިރާދަކުރެއްވިއްޔާ ލިބޭނީ ފިރިހެން ކުއްޖެއް. އެކަމް. ކިހިނެއްވީ؟ ކަމެއް ނުވޭ. ދީބަލަ. މިހާރަކު ނޫން. ދޭބަ ފެންވަރާ މަންމަގެ ގޮސް ނަދޫ ގޮވައިގެން އަންނަން. ދޭ ނަދޫ ގޮވައިގެން. ދެން ދާންވީތާ ދޯ. ދޮންކަލޯ، ބައްޕި މިދަނީ ދޮންތި ބަލާ އިނގޭ. މަންމިއަށް އުނދަގޫ ނުކުރައްޗޭ. އަދި ނޭނގޭނެ ތީ ބައްޕަ ކަމެއް. ކީކޭ؟ އެހެންތަ؟ ވަރަށް ސަކަރާތްވެއްޖެ. ކިހިނެއްވީ؟ ހާދަ ހާސްވެފަ. ހާސްވާނެއްނު. ކޮންކަހަލަ މީހެއް ތީ؟ ސަބީހާ އަމިއްލަ މަރުވާން އުޅެނިކޮށް ސަލާމަތްކޮށްފަ މިއައީ. ކީއްވެ މަރުވާންވީ؟ އައްދެ، އެހެންތަ؟ ސާހިދުމެން ކާމިޔާބީނު. ކީކޭ ތި ކިޔަނީ؟ ސަބީހާ ބޭނުންވަނީ ސާހިދު. މާ ބޮޑަށް އޭނާ އަސަރުގަ ޖެހިއްޖެ. އަދި ބޭނުމީވެސް ކައިވެނި ކުރާށޯ. ސާހިދު އަޅެ އެއްފަހަރު ނަމަވެސް އެގެއަށް ވައްދަބަލަ. އެހެންނޫނީ. ޖުނޭދު، އަހަންނަކީ މީގެ ފިރިއެކޭ. ކީއްތަ ވީ އެހެންވިއްޔާ؟ ބަލަ، ދުނިޔޭގަ އެބައުޅޭ ދެ އަނބިން ތިން އަނބިން ގޮވާވެސް މީހުން. އަނެއްކާ އެވަރުގެ ތަނަވަސްކަން ސާހިދުގެ އެބަހުރި. އަނެއްކާ ސަބީއަކީވެސް. ނުވާނެ ތިކަމެއް. މުނިސާ ހިތުގަ ޖައްސާފަ ސަބީހާ ކިހިނެއް ކައިވެނި ކުރާނީ؟ ޖުނޭދު އޭނަ ހަމަޔަކަށް އަޅުވާ. އެހެން ނުހަދާ. މިހާރު އޭނަ އެއޮތް ހާލުން އޭނަ ހަމަޔަކަށް އެޅުވޭނެ ސާހިދު. އެންމެ ފަހަރަކު ނަމަވެސް ވަދެލާ. ސާހިދު ފެނުމުން ހަމަޔަކަށް އެޅިދާނެ. ހުރިހާ ހަގީގަތެއް ވެސް އިނގޭ އަޅުގަނޑަށް. އިނގޭ އަޅުގަނޑަށް. އެކަމަކުވެސް އަޅުގަނޑު ބޭނުންވަނީ ޝާހިދު އަޅުގަނޑުގެ ހަޔާތުގެ ބައިވެރިޔަކަށްވާން. އަޅުގަނޑު ޝާހިދުއަށް އެދެން. ސަބީހާ، ހާލު ކިހިނެއް؟ ޖުނޭދު ބުނި. ސަބީ ވިސްނާލަބަ ނިކަން. އަހަންނަކީ މީހެއްގެ. ތީ ރަނގަޅު ގޮތެއް ނޫނެއްނު. ދެން ހެޔޮ. ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑަށް ޝާހިދުދެކެ ލޯބިވެވިއްޖެ. ޝާހިދުއާ ވަކިން ދުނިޔޭގަ ހުރުމަކީ މިހާރު އުނދަގޫ ކަމެއް. ޝާހިދުގެ ހިތުގަ އަޅުގަނޑަށް ޖާގައެއް ނެތްކަމަށް ވާނަމަ، އަޅުގަނޑު މި ހާލުގަ އޮތަދީ. ތީ ނުވިސްނޭ ކުޑަކުއްޖެއް ނޫނެއްނު. ތިހެން އުޅުނީމަ ދެކޭމަ ބުނާނީ ކީކޭ؟ ދޭ ކާން. ޝާހިދު ނުދޭތަ ނަދޫ ބަލައެއް؟ އާ، އެހެންވެ މޫސުން ގޯސްވާތީ އަވަހަށް އައީ. ތިވާނީ ކޮންމެސް ކަމެއްގަ ތާށިވީ ކަމަށް ދޯ ދަރިފުޅު؟ އޭނަ ދޫކޮށްލާކަށް އަހަރެން ވެސް ގަބޫލެއް ނޫން. ވަރަށް ރަނގަޅު އަނތްބެއް އެއީ. އެއްވެސް ހާލެއްގަ އޭނައަށް ދެރަވާ ގޮތަކަށް އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. އެއީ ފުރަތަމަ އަނބިމީހާއެއްނު. އަހަންނަށް ފެންނަ ގޮތް އަހަރެން ބުނެފިން. ދެން އޮތީ ސަބީހާ ފެންނަ ގޮތެއް. އަދިވެސް ނުނިދަންތަ؟ މާ ބޮޑަށް ލަސްވި ދޯ؟ އެއުޅޭ އަހުމަދު. ހުރިހާ ހިސާބެއް އޮޅުވާފަ ހުރީމަ، ހިސާބު ނިންމަން ލަސްވި. ތިކަން ވެސް އަންގާލި ނަމައެއްނު. އަހަރެންގެ ހިތްހަމަޖެހުމެއް ލިބުނީހެއްނު. 11 ޖެހިތަނާ އޭނަ ވެސް ހިނގައްޖެ. ޝާހިދު ހަނދާނެއް ނެތްދޯ ނަދޫ މަތިންނެއް؟ ނޫނޭ. އޮފީހަށް ގޮއްސަ ބަލާދާންވެގެން ހުރީ. އެކަމް މިކަން ދިމާވީމަ. ސޮރީ. މަންމަ ދޯ ނަދޫ ގެނައީ. އަހަރެން ބުނީމެއްނު ބޭނުމީ ހަތަރުކަޅި ހަމަކޮށްލާށޭ. އެންމެ ރެއަކުން އަހަރެންގެ މުޝްތަރިއަށް ލެވުނީ. ދެން އަވަހަށް ބަލަ، އެގޭ ހަތަރު ފާރުން އެތެރެއަށް ވަދެވޭ. އަހަންނަށް ހީވަނީ އަހަރެންގެ ވަޒީފާވެސް އެބަ ހަމަޖެހޭ. އަނެއްކާ ކޮންތާކު؟ މާލެ. އޭރުން ވާނުވާ އެނގޭހާ ކައިރީގަ އުޅެވޭނެ. ޖުނޭދު ކޮށްދެންވީ ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. ކޮބާ؟ އަވަހަށް ބުނޭ. މޫނިސާއަށް މިކަންތައް ކޮންމެސް ގޮތަކުން އަލިއަޅުވާލަދޭންވީ. ކީކޭ؟ ކީކޭ ތި ކިޔަނީ؟ އާ، މޫނިމެން ގޭގަ ތިބޭއިރު ނޭނގޭނެ ކޮންމެ ކަމެއް ހިނގިޔަސް. އެހެންތާ ވާނީ. ރަށުގަ ނެތީސްވިއްޔާ އެ އަންހެން ކުއްޖާ ވަޒީފާއަކަށް ވެއްދީވެސް. އެކަމަކު، އަހަރެން ނަމަ އަންގާލީމުސް. އަދި ހުއްދައެއް ނެތި އެކަހަލަ ކަމެއް ނުކުރާނަން. އެކަމަކު، އަހަރެން މި ރަށުގަ ހުރި އެންމެ ނުކުރާނަން. ގަބޫލެއް ނުކުރާނަން. ޝާހިދުއަކީ ވަރަށް ރަނގަޅު ފިރިއެއް. އޭނަ އަހަންނަށް ނާންގާ އެއްވެސް ކަމެއް ނުކުރާނެ. ހަމަ އެހާ އިތުބާރު ކުރަންތަ؟ އެކަމަކު ހީވަނީ މިހާރު ތިއޮންނާނީ ކާޅު ޖަހައިގެންފިހެން. ޖުނޭދު، ތިކަހަލަ ވާހަކަ ނުދައްކާ. ތިކަހަލަ ވާހަކަ ދައްކަން މިގެއަށް ނާންނާތި. ތިއުޅެނީ މަގޭ ދިރިއުޅުން. ރުޅި ނާދޭ. އަހަރެން މި ދައްކާ ވާހަކައަކީ ހަމަ ހަގީގީ ތެދު ވާހަކަ. އަހަރެންގެ ހިތުގަ މޫނިއަށް ގަދަރެއް ދެވިފަވާތީ މި ވާހަކަ މި އަންގާލީ. ދަރިފުޅާ، ޖުނޭދު އެ ދެއްކީ ތެދު ވާހަކައެއް. މިހާރު އޮފީހުގަ އުޅޭ އުތުރު ރަށު ކޮންމެސް ކުއްޖެއް. ދަރިފުޅު ޝާހިދުއާ މަޑުމައިތިރިކޮށް އެ ވާހަކަ ދައްކައިގެން އޮޅުން ފިލުވާ. ކޮބާތަ އެ މަންޖެ؟ ނޫން. އެހެނެއް ނުވާނެ. ދުނިޔެ ބަދަލުވިޔަސް އަހަރެންގެ ޝާހިދު ބަދަލެއް ނުވާނެ. ދާން ހިނގާ މި އިހުސާސްތައް އަހަން، ރީތި ހަވީރެކޭ މީ ދެން. ދާން ހިނގާ ތި އިހުސާސް އަހަން، ރީތި ޒުވާނެކޭ ތީ ދެން. ތަން ހިތުގެ ފުރަން އެކި ވައުދު ކުރަން، ހިތް އުފާކުރަން އެކުގަ ދާން ހިނގާށޭ ދެން. ތަން ހިތުގެ ފުރަން އެކި ވައުދު ކުރަން، ކޮންމެ ވަގުތެއް ވެސް ރުހެމޭ ދެން. ދާން ހިނގާ މި އިހުސާސްތައް އަހަން، ރީތި ހަވީރެކޭ މީ ދެން. އިހުސާސްތައް އަހަން، ރީތި ހަވީރެކޭ މީ ދެން. އެކުގާ އަލުން އާ ހަޔާތެއް ފަށަން، މިކުރާ ދަތުރު ނިންމަދޭށޭ މަށަށް. ތި ފިކުރާ ވަމުންދާ ތި ބާއަތްދަށަށް، މި ނަފުރާ ތެރޭގަ މަދަން ވެސް އެދެން. ދާމަތީ ނިދާލާތަން ދެކެން، ހިތް މި ކެތެއް ނުވެޔޭ ދެން. ދާން ހިނގާ ތި އިހުސާސް އަހަން، ރީތި ޒުވާނެކޭ ތީ ދެން. ތަން ހިތުގެ ފުރަން، އެކި ވައުދު ކުރަން، ހިތް އުފާކުރަން، އެކުގާ ދާން ހިނގާށޭ ދެން. ތަން ހިތުގެ ފުރަން، އެކި ވައުދު ކުރަން، ކޮންމެ ވަގުތެއްވެސް ރުހެމޭ ދެން. ދާން ހިނގާ މި އިހުސާސްތައް އަހަން، ރީތި ހަވީރެކޭ މީ ދެން. އެހާ މީރެއް ނޫން ދޯ؟ ނޫނޭ، ވަރަށް މީރު. ރަނގަޅަށް ދުފާން ދާނެ ދޯ؟ ދެން ކޮންރެއަކުންތޯ ރަނގަޅު ކާއެއްޗެއް ހަދަންވީ؟ މިހާ ދަންވަރު ކޮންމެ ރެއަކު ކަނޑިކޮ މާބޮޑަށް ފަލަވެދާނެ. ކިތަންމެ ފަލަވިޔަސް ޝާހިދު ހަޑިވާނެހެންނެއް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ. ތި އެއްކަލަ. ތިހެން ވާހަކަ ދެއްކީ ހީވަނީ މާބޮޑަށް ދުރުކޮށްލާހެން. އަދި ހަމަ ދުރެއް ނޫންތޯ؟ ކައިރިވާ ދުވަހަކު. ނޫ. މީގެ ފަހުން ކައިރިވެއްޖެ ކަމަށް ހީކޮށްލާ. އިނގޭ؟ އަހަންނާ ދުރަށް ނުދޭ. އަހަރެން އަތުތެރެއަށް އާދޭ. ކުރިމަތީގަ ނީނދެ. ކައިރިއަށް އާދޭ. ބޯ މޮޑެލަދީބަ. އޯ ސަބީ. ހާދަ އަރާމޭ. ސަބީ. ކިހާ އުފާވެރި ވަގުތެއް. ސަބީ ހާދަ. އަހަރެން ސަބީއަށް ވަރަށް ވަރަށް ގާތްވާން ނިންމައިފި. ހަމަ އެހާ އިތުބާރު ކުރަން، އެހާ އިތުބާރު ކުރަން. އެކަމަކު ހީވަނީ މިހާރު ތިއޮންނާނީ ކާޅު ޖަހައިގެން، ތިއޮންނާނީ ކާޅު ޖަހައިގެން. ޖުނާދެ ދެއްކި ތެދު ވާހަކައެއް. މިހާރު އޮފީހުގަ އުޅޭ ކޮންމެސް ކުއްޖެއް. ދަރިފުޅު ޝާހިދުއާ މަޑުމައިތިރިކަމާ ވާހަކަ ދައްކައިގެން އޮޅުންފިލުވާ. ގޭތެރޭގެ ކަންތައް ގޯސްވަމުން ދާހެން ހީވާތީ އެ ވާހަކަ ވެސް އަންގާލީ. ކޮންމެއަކަސް ދުވަސްކޮޅަކަށް ނަމަވެސް ޗުއްޓީގަ މިކޮޅަށް އައުމަކީ ވަރަށް އެދެވޭ ކަމެކޭ. ހުރިހާ އެންމެންގެ ހާލުވެސް ރަނގަޅު ކަމަށް ހީކުރަމޭ. މޫނިސާ. ދަރިފުޅު ބަނޑުގަ ރިއްސަނީތަ؟ ކުޑަ ކުޑަކޮށް ރިއްސާތީ މިއުޅެނީ. ހިނގާ ކާން. ޝާހިދު އަދި ނާދޭ. އޭނަ އައިމަ ކާނީ. މަންމަ ދޭ ކާން. ޝާހިދު ގެއަށް ވަންނަނިކޮށް ޖުނާދު އައިސް ކޮންމެސް ވާހަކަތަކެއް ދައްކާފަ ގޮވައިގެން ހިނގައްޖެ. މަންމައަށް ހީވަނީ ޝާހިދުގެ ބޮލަށް އެރިގެން މިގޭތެރެ ހަލާކުކުރަނީ ޖުނާދުހެން. ރަނގަޅަށް ތި ހީކުރެވުނީ. ބަރާބަރު. ޝާހިދުއާ ސަބީހާ ގުޅުވައިގެން މޫނިސާގެ އުފާވެރި މުއްސަނދި ދިރިއުޅުން ހަލާކުކުރަމުން މިއަންނަނީ މި ނިކަމެތި އަޅުގަނޑު. ތި އަމަލުތަކުން ޖުނޭދުއަށް އޮތީ ކޮން ފައިދާއެއް؟ އަހަރެންގެ ދިރިއުޅުން ހަލާކުކުރަން ނޫޅޭ. އާދޭސްކޮށްފަ މި ބުނަނީ. ފައިދާއެއް؟ ފައިދާ، ވަރަށް ބޮޑު ފައިދާއެއް އެބަ. މިހާރަކު ހަނދާން ނުވާނެ މޫނިސާއެއް. އެކަމަކު އަހަރެން އަބަދުވެސް ހަނދާން ކުރަން އެ ދުވަސްތަކާ، އެ ވަގުތާ، އެ ހިތްދަތި އަނިޔާވެރި ޒަހަމް ކުރުވި ބަސްތައް. އެންމެ ފުރަތަމަ އަހަރެންގެ ހިތުގެ ޝުއޫރު ފާޅުކޮށްދިން ނޯޓް ކިޔުމަށް ފަހު، އެތައް ބައެއްގެ ކުރިމަތީ އަހަރެންގެ އަގު ވައްޓާލި. ދެވަނަ ފަހަރު ތެދުވެރިކަމާ އިހުސާންތެރިކަމާއެކީ ބައްދަލުކޮށް، މަގޭ ލޯބި ހުށައެޅުމުން ފުރަގަސް ދިނީ. އަދިވެސް އަހަރެން ބެލީ ކާމިޔާބުވޭތޯ. ތިންވަނަ ބައްދަލުވުން މަގޭ ހިތަށް ދީފާވާ އަނިޔާގެ އިތުރުން މަގޭ ކަންކަށިމަތީ ޖަހާފަ ބުނީ، ލޯބި ބޭނުމިއްޔާ އަމިއްލައަށް ދަންޖެހޭށޭ. އަހަރެންނަށް ޖުނޭދުގެ އުޅުމާ މިޒާޖާ ހިތްހަމަ ނުޖެހޭތީ އެހެންވީ. އަހަރެން ވެސް ބެލިން ރަހުމަތްތެރިއެއްގެ ގޮތުގަ ހުރެވޭތޯ. އެކަމަކު ޖުނޭދުގެ ރައްޓެހި ބަޔަކު އެއްކޮށްގެން ދެއްކި ހަޑިހުތުރު ވާހަކަތައް އަހަރެން އަޑުއެހިން. އަހަރެން މީ ޖުނޭދުގެ ޝިކާރަވެރިޔަކަށް ވެފަވާ، އަދި ބޭނުން ވަގުތަކު ބޭނުން ގޮތްތަކެއް ހަދާފަވާ އަންހެނެކޭ ބުނި އަޑުވެސް އަހަރެން އެހިން. ޖުނޭދުގެ ކުރިމަތީގަ އަހަރެމެން އަންހެނުން މީ އެއްވެސް ބައެއް ނޫން ކަމަށް ބުނީމެއްނު. މީ ކުޅެ ކުޅެ ބަޔަކަށް ހަދާފަ ވާހަކަ ދެއްކި. އަދި އެދުވަހު އަހަންނަށް ވިސްނުނު އެއްޗަކީ، އަހަރެމެން އަންހެނުންނަށް ގަދަރު ނުކުރާ ތާނގަ ތިމާގެ މައިމީހާއަށްވެސް އެއްވެސް ގަދަރެއް ނުކުރާނެކަން. އޭރު ވީ ފޫހި މިހާރުވެސް ވޭ. ދުވަހަކުވެސް ޖުނޭދުއަކަށް މަށެއް ނުލިބޭނެ. އަދި މިހާރު ތިކުރާ ކަންތައްތަކަކީ އެންމެ ދަށު ދަރަޖާގެ މީހުން ވެސް ނުކުރާނެ އަމަލުތަކެއް. ތިކަމަކުން ޖުނޭދުއަށް ވާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. އެހެން ނުވާނެ. ލޯބިވާ މީހަކު ނުލިބުމުން ނޫނީ ގެއްލިގެން ދިޔުމުން ކުރަންޖެހޭނެ ހިތާމައެއް އަދި މޫނިސާއަކަށް ތަޖުރިބާއެއް ނުކުރެވޭނެ. އަދި ކުރެވޭނެ. އަހަރެން ލޯބިވީ އެންމެ މީހެއް ދެކެ. އަދި ނިމިދާނީ ވެސް އޭނަގެ ހައްގުގަ. އެއީ ޝާހިދު. އަހަރެންގެ ދުނިޔެއަކަށް ދުވަހަކުވެސް ޖުނޭދުއެއް ނާންނާނެ. އެކަމަކު އަހަރެންވެސް މޫނި ދެކެ ލޯބިވެވިދާނެ. މޫނިގެ ތި އޮމާން. ތިކަހަލަ ގޮތްކުޑަ މުޑުދާރު އަތަކުން އަހަރެންގެ ގައިގަ އަތްވެސް ނުލާތި. އަހަރެން މީ މީހެއްގެ ހައްގެއް. މޫނިސާ! ކީއްކުރަން ޖުނޭދުމެންގެ ދިޔައީ؟ ޝަކުވާ ކުރަން ތަންތަނަށް ދާކަށް ލަދެއް ނުގަނޭތަ؟ ތި ވާހަކަ ދައްކަނީ ޝާހިދުތަ އަހަންނާ؟ އަހަރެން މިއަހަނީ ކީއްކުރަންހޭ ޖުނޭދުމެންގެ ދިޔައީ؟ ތި ތަންކޮޅެއް މައިތިރިވެފަ މަޑުން ބުނެބަލަ. މަޑުން ބުންޏަސް މަށަށް އަޑު އިވޭނެ. ދޭ ދަރިފުޅު އެފަރާތަށް. އަޑެއް ނީވުނުތަ؟ އަހަރެން ކުރި ސުވާލަކަށް ޖަވާބެއް ނުދެވުނު ވިއްޔަ. އިވޭ އަޑު. ކަންތައްތައް ވަމުން ދާ ގޮތްވެސް އިނގޭ. އަހަރެން ޖުނޭދުމެންގެ ދިޔައީ ޝާހިދު މަށަށް ސިއްރުކުރާ ކަންތައް އޮޅުންފިލުވަން ބޭނުންވާތީ. އަހަރެން ދެކެ ވީ ލޯބީގެ އަގު ހާދަ ބޮޑޭ. ކޮބާ ޝާހިދު އަހަންނަށް ދިން ޔަގީންކަމަކީ؟ ކޮބާ މައްސަލައަކީ؟ އަހަރެން ބޭނުން ޝާހިދާ ސަބީހާގެ ގުޅުން އޮޅުންފިލުވަން. އެކަން އޮޅުންފިލުވުމަކުންނެއް މޫނިސާ ކުރާނެ ހަމަ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. ބުނަން، އަހަރެން އުޅޭނެ ގޮތެއް އެނގޭނީ އަހަންނަށް. މީގެ ފަހުން ތަންތަނަށް މަގޭ ކަންތައް އޮޅުންފިލުވަން ނުދާތި. ދާން ބޭނުމިއްޔާ ދަރިން މިގޭ ބައިތިއްބާފަ އަބަދަށްޓަކާ ދާނެ. އާ، ހާދަ ރަނގަޅޭ. ހާދަ އުފާވެރިއޭ. މިހާރު ސަބީހާ ކައިވެނިކޮށްގެން މިގެއަށް ގެންނަން ނިންމީތަ؟ ހީކޮށްލާތި އެހެންކަމަށް. އެކަމާ މޫނިސާ ހިތްހަމަ ނުޖެހެންޏާ އަވަހަށް ދާންވީ. އެކަމް އެކަނި. ބޭނުމިއްޔާ އަހަރެން މިހިރީ ވަރިކުރާ ގޮތަށް. ވަރިކޮށްފަ އެއްލާލަން ބުނާއިރު އޭނަ އިން ހާލެއް ނުފެނޭތަ؟ މި ދޭތެރޭ މަންމަ ވަނުމުގެ ބޭނުމެއް ނެތް. ބުނަން، ރަނގަޅަށް އަޑުއަހާ. ސަބީހާ އަހަރެން ކައިވެނި ވާނެ. އަދި އެ ކައިވެނި ކުރަން އަހަރެން ބޭނުންވަނީ މޫނިސާގެ ރުހުމުގަ. ރުހުމެއް ދުވަހަކުވެސް ނުލިބޭނެ. އަހަންނަށް ކިހިނެއް ރުހެވޭނީ؟ އަހަރެން. އެހެން ވެއްޖެ މިހާރު ނިކުމެގެން ދޭ. ނަދޫ ބަހައްޓާ. އެރޭ ހަމަޖެހުނު. ތިހެން ނުހަދާ ޝާހިދު. އަހަންނާ ދޭތެރޭ ތިހާ އަނިޔާވެރި ނުވޭ. ނަދޫ އަހަންނާއެކީ ދިޔަދީ. އަހަންނަށް ޝާހިދުގެ އުފާވެރި ދިރިއުޅުމާ ނުލާ ކެތް ކުރެވިދާނެ ކަމަކު، ނަދޫއާ ނުލާ ކިހިނެއް؟ ކޮން ރުއިމެއް ރޯކަށް؟ ނަދޫ ބޭނުމީ އަނގަ މަޑުންލާ. މީގަ ސޮއެ ކުރޭ. މިގޭގަ އިނދޭ. އަދި އަހަރެންގެ މި އުފާވެރި ދިރިއުޅުން ހަލާކުކުރަން ހިޔާލު ނުކުރޭ. ބުނޭ ބޭނުން ގޮތެއް. އެއްގޮތަކީ، ދަރިން މިގޭ ބައިތިއްބާފަ މިގެން ދިޔުން. އަނެއްގޮތަކީ، މި ކައިވެންޏާ ރުހި، މި ފޯމުގަ ސޮއެ ކުރޭ. އަހަރެންގެ ދަރިންނަށްޓަކާ ކޮންމެ ފަދަ ޤުރުބާނީއެއް ވެސް ވެދާނަން. މަންމާ! ދަރިފުޅަށް ކިހިނެއްވީ؟ މާ ބޮޑަށް ބަނޑުގަ ރިއްސަނީތަ؟ މަންމާ. ދެން ކެތެއް، ދެން ކެތެއް ނުކުރޭ. ހާދަ ހާސްވެފަ ތިހިރީ ކީއްވެ؟ ސަބީ، އަހަރެން އިތުރަށް ފަސްކުރާކަށް ބޭނުމެއް ނޫން. އަހަރެން ބޭނުން މިރޭ މިރެޔަށް ކައިވެނި ކުރަން. ވަރަށް ބޮޑަށް ޕާޓީސް ބާއްވަން ބޭނުން. ނޫން. ޝާހިދު ތީކީ ރަނގަޅު ގޮތެއް ނޫން. ހަމަޖެހިބަލަ. ޕާޓީގެ ކަންތަކާ ނުވިސްނާ. ބޭކާރު ހަރަދު ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން. އަހަރުމެން އަމިއްލަ ގޭގަ މަޖާކޮށްލީމަ ނިމުނީ. ކޮބާތަ ޖުނޭ؟ ނޭނގެ. އެހެންވީމަ އަހަރެން ދަނީ ކައިވެނި ކަންތައް ހަމަޖައްސަން. ޖުނޭ ހޯދާނެ ވާނީވެސް. ސަބީ ތައްޔާރުވެ ހުންނާތި. ވިހާފި ފިރިހެން ކުއްޖެއް. އަޙްމަދު ގޮސް ޝާހިދު އަންގާލަބަ. ޝާހިދު މޫނިސާ ވިހައިފި. ވިހޭ ފިރިހެން ކުއްޖެއް. ހޮސްޕިޓަލްގަ އޮތީ. ރަހީމާ ދައްތަ ބުނެގެން އަންގާލީ. އެންމެ ރަނގަޅު. އޭ އަހުމަދު، މިހިރަ ކޮޓަރި އޮންނަ ހުސް ފޮށިތަކެއް. އެއްޗިހި ގެންގޮސް ގޭ މަތީ ކޮޓަރިއަށް ލާ އިނގޭ. މި ވަގުތު؟ އާ، ހާ، މިހާރު. މިރޭ މިރޭ ގެޔަށް ބަދަލުވާން ވެގެން މި އުޅެނީ. ތަންކޮޅެއް ފަހުން އަހަރުމެން ދާނަން. ތައްޔާރު ކުރައްޗޭ ރަނގަޅަށް އިނގޭ. މައްސަލައެއް ނެތް. ނިމުނީމަ އަހަރުން އަންގާނަން. އަހަރެން އަހުމަދާ ތިކަމާ ހަވާލު. ޝާހިދު މިރޭ ހޮސްޕިޓަލަކަށް ނުދާނަންތަ؟ ނުދާނަން. ވަރަށް ވަރުބަލި ހަމަ އޮތީ. މިރޭ ނުދިޔައިމަ އެމީހުން ހީކުރާނީ އަހަރެންގެ ސަބަބުންނޭ ނުދިޔައީ. ވަރިހަމަ. ކުޑަމީހާވެސް ވީ ހޮސްޕިޓަލުގަ ކަންނޭނގެ. އޭނަ ބަލާ ދާންވީނު. ނަދޫ ހުންނަ ރުގިއްޔާ ގާތު. ދެން އެކަމާ ނުވިސްނާ. ކަންދިމާކުރި ގޮތުން މުޅި މިގެވެސް މިއޮތީ އަހަރުމެންނަށްޓަކާ ހުސްކޮށް. ކޮންމެ ކަމެއްވެސް ވާނީ ރަނގަޅަށް. މިރޭ މީ އަހަރެން. ދެން ހެޔޮ. ބައްޕާ. ދަރިފުޅާ. މި ދަރިފުޅު ދައްތަ އިނގޭ. ބައްޕާ، ނަދޫ މަންމަ ކައިރިއަށް ގެންދޭ. މަންމާ، ކޮއްކޮ ކޮބާ؟ މިއޮތީނު މާމަ އަތުގަ. ކޮއްކޮ އުރާނަންތަ؟ ލޯބިތަ؟ ހިނގާ ކޮޓަރިއަށް. މަންމާ އާދޭ. އަހަރެން ހަމަ ކޮސްވެއްޖެ ޝާހިދު ބަދަލުވެފަ ހުރި ވަރުން. ވާނީވެސް އެހެންތާ. އެހެރީ ހަގު އަނބީގެ ހުރި ޗާލުކަމާ ފަރިކަން. މަށަށް ކުރިންވެސް އެނގޭ ވާނީ މިހިންކަން. ޝާހިދުގެ ބައްޕަޔަކީ ވެސް ދުނިޔޭގަ ހުރިއިރު އެހަކާ އިނދެފަ އަނެހަކާ އިނދެފަ އުޅުނު މީހެކޭ. ފޫހިވެގެން ދަތްކޮޅު އަތަށް އަންނަވަރުވޭ. ތީ ދެން ކޮން ކަމެއް މަންމާ؟ އެއްޗެއް ނުބުނެ ހުރެވޭ ވަރުތަ؟ ބަފަޔަކާ ނުލާ ތިވަރު ކޮށްފަ ތީނީ. ދުވަހަކުވެސް ނޯންނާނެ ހިތުގަ ޖެހޭ ކަހަލަ އެއްޗެއްވެސް ބުނެފަކާ. މިކަންތައް މުނީޒުއަށް އެނގިއްޖެއްޔާ ވާނެ ގޮތެއްވެސް ނޭނގެ. އަބަދުވެސް އުޅެނީ މޫނިސާ ހިތުގަ ނުޖައްސާ އުޅެވޭތޯ. ޝާހިދުވެސް މިގޮތަށް ކަންތައް ނުކޮށް ދަރިންނާއެކީ ދޫކޮށްލީމަ ނިމުނީނު. ތީވެސް ތެދު ވާހަކައެއް. އެކަމަކު ޝާހިދު އެ އުޅޭ ގޮތުން މޫނިސާ މިތާ ކެތްވާނެބާއޭ ހިތަށް އަރަނީ. ޔަގީން ދަރިންނަށް ވެސް އަޅާލުން ކުޑަވާނެކަން. ނޫން ރުގިއްޔާ. ޝާހިދުއަކީ ތި ހީކުރާ ކަހަލަ ހިތްހިލަ މީހެއް ނޫން. އޭނަ ދަރިންނަށް ލޯބި ދޭނެ. ތީ ހަމަ ދަރިފުޅަށް ހީވާ ގޮތް. ދެން ހިނގާނީ ހަގު އަނބީގެ ނުފޫޒު. ކޮންމެ ފަދަ ހާލެއްގަ ވިޔަސް، އެދެމީހުންގެ އަޅަކަށް ވެގެން ވިޔަސް، އަހަރެން ކުދިންނާ ވަކިން އުޅޭކަށް ބޭނުމެއް ނޫން. ޝާހިދުގެ ލޯބި ދުވަހަކު ނުލިބުނަސް ހެޔޮ. އަހަރެން ބޭނުމީ އަހަރެންގެ ކުދިން، އެކުދިންގެ މުސްތަގްބަލް. ކުރާނެ ކަމެއް ނެތް ރުގިއްޔާ. އިރާދަކުރެއްވިޔާ މި ދުވަސްވެސް ހިނގައިދާނެ. ލޯބީ. ހިނގާ ރުގިއްޔާ އެފަރާތަށް ކޮންމެސް އެއްޗެއް ކާލަން. އާދެ ދަރިފުޅާ މާމަޔާއެކީ ސައިބޯން. ނަދޫ ސައި ބޮއެފިން. އާ، އޭނަ ވަރަށް ރަނގަޅަށް ސައި ބޮއެގެން އޭނީ. ކޮއްކޮ ލޯބި ދޯ؟ އޮފީހަށް ނައިސް ގޭގަ ގިނައިރު އިންނަން ވެއްޖިއްޔާ ވަރަށް ފޫހިވާނެ. އަހަރެން އަބަދުވެސް ބޭނުންވަނީ ޝާހިދު ފެންނަ ހިސާބު ޝާހިދު ކައިރީގަ އިންނަން. އެކަމަކު މިހާރު އަނބަކަށްވީމަ އޮފީހުގަ މަސައްކަތް ކުރާކަށް އަހަރެން އެހާ ހިތްހަމައެއް ނުޖެހޭ. މީ ޝާހިދުގެ އަމިއްލަ ތަނެއްނު. ރަނގަޅު. އެކަމަކު އެހެން ވެއްޖެއްޔާ ދެން އަބަދު ނަޔަސް މަދުމަދުން އައިސް އުޅެނީ ދޯ؟ ރަނގަޅު ތިގޮތްވެސް. އެކަމަކު ގޭގަ ގިނައިރު އުޅެން ވެއްޖިއްޔާ ބޯގޮވައިފާނެ. ނިކަން ބަލާބަލަ މިއަދުވެސް ކަންތައް ކުރި ގޮތް. ހީވީ ދަރިފުޅު ގައިގަ އަތްލަން އެދީމަ މިނިކާވަގެއްގެ ކިބައިން ސަލާމަތް ނުކުރެވިގެން އުޅުނުހެން. އަދި އަހަންނާ ދޭތެރޭ ކަންތައް ކުރާނީ ކިހިނެއްކަމެއްވެސް ނޭނގެ. އެކަމާ އަޅާ ނުލާ. އެކަމާ ނުވިސްނާ. އެއީ އެމީހުންގެ ވައްތަރު. އެމީހުން ކުރާ ކަންތަކާ ނުބެހި އަހަރެން އުޅުނީމަ އެވީ. ދެން އިނގޭ ޝާހިދު ލޯބިވާކަން ދެން. ސަބިޔަށް އިނގޭ، މި ބުނީނު އިނގޭ ދެން. ދެން އެކަމަކު ޝާހިދު. ދެން މަޑުކޮށް. ކޮންތާކަށްތަ ދަނީކީ؟ އަޅެ ދެން. އާދެބަލަ. ދެން ގިރިގިރި ނުކޮށްޓަބަ ޝާހިދު. ގިރިގިރި ނުކޮށްޓަމެއްނު. ޝާހިދު. އާދެބަލަ. މަ މިހިރީ ކޮޓަރީގަ، އާދެ. ކަލޭ މިތާ ތިހިރީ ކިހިނެއް ވެފަ؟ ކަންބޮޑުވަނީތަ؟ ނޫނީ ނިދަން އުނދަގޫވަނީތަ؟ ފެނިފާ އެ ދުވަހު ހީވި އޭތި ހަމަ މި ހިތުގެ ވެރިއޭ. ހެއްލި މި ހިތް ދެވި ހީކުރެވިއްޖެ ހިތްހެޔޮ މިތުރާއޭ. ހިނގަނީ ހަމަ ކިރިޔާ މި ހިތަށް ލިބި އަނިޔާ. ލޯބިވެވުން މީ ކުށަކަށް ވާނަމަ ކުށުގެ ސަޒާއޭ މީ. އިންސާނެކޭ މީ ދުނިޔޭގަ ބިކަ ހާދަ ޖެހިފާވާ. އިންސާނެކޭ މީ ދުނިޔޭގަ ބިކަ ހާދަ ޖެހިފާވާ. ޖުނޭދު ފުރީމަ އަހަރެން ކިހިނެއް އެކަނި މިކަންތައް ކުރިއަށް ގެންދާނީ؟ ހާސް ނުވޭ. މާ ދުރަކަށް ނޫނަން މި ދަނީކީ. ބޭނުން ވަގުތަކު އާދެވޭ. އަނެއްކާ މާލެ ނުދާތާ ހާދަ ދުވަހެއް ވެއްޖެ. ބޮޑުބޭބެ ގުޅާއިރުން މި ދަނީވެސް. ފޯނުން ވެސް މަރްހާ ގުޅޭނެ އަބަދުވެސް. އެކަމަކު މާދަމާ ފުރުމުގެ ކުރިން ކުރަންޖެހޭ މުހިއްމު ކަންތައް ނިންމާފަ ދާންވާނެ. އާ، ރަނގަޅަށް ތިބުނީ. ގިނަ ދުވަހު ދަންމާކަށް ނުވާނެ. އަހަރުމެންނަށް މިކަންތައް ކާމިޔާބުވެއްޖެއްޔާ ދެން ހަދާނީ ކިހިނެއް؟ ސަބީވެސް ބޭނުންވަނީ އަރާމާ އުފަލުގަ އުޅޭކަން. އެގޮތަށް ވާނެ. މި މާހައުލާ މާ ދުރުގަ، މުޅިން އެހެން ދުނިޔެއެއްގަ. އާ، އަހަންނެއް ބޭނުމެއް ނޫން މިގޮތަށް ގަނަތެޅެމުން އުމުރު ދުވަސް ދުއްވާލާކަށް. އަހަރެން އަބަދުވެސް ބޭނުންވަނީ މުއްސަނދިކަމުގެ ތެރޭ، ތަރައްގީވެފައިވާ ބައެއްގެ ތެރޭ އަރާމާ އުފަލުގަ އުޅެން. ދަރިފުޅު؟ ކޮންއިރެއް ކޮއްކޮ ނިދީ؟ ދެންމެ ދޯ މަންމާ. އެސޮރަށް ކިޔާ ނަމެއް މިހާރު ހޯދާފިންތަ؟ ނޫނޭ. ޝާހިދު ނަމެއް ހޯދާފަ ކީމަ ރަނގަޅުވާނެ. ޖިގަރު ކަމަކު ނުދާނެ. ކުރިން ނަން ކީވެސް ދެމީހުންނަށް ރީތި ނަންތަކެއް ހޯދާނެ. ކުރިޔާ މިހާރާ ވަރަށް ތަފާތެއްނު. ޒަމާން ވެސް މިވަނީ ބަދަލުވެފަ. މިހާރު. ޝާހިދު. އާދެބަ. ކޮޓަރީ އެނދުމަތީ ކުރެއްޕެއް އޮވެގެން ތަންމަތި ނޭޅިގެން މިއުޅެނީ. ކޮ ތައްޔާރު ނިމުނީތަ؟ ހިނގާ ދާން. ކީއްކުރަން މި ކޮޓަރިއަށް ވަދެ ތި އުޅެނީ؟ ލޯބިވާގެ ސޫރަ ތަންކޮޅެއް ގާތުން ބަލާލާ ހިތްވީމަ ވަދެވުނީ. ނުކުމޭ. ހަމަ މިހާރު މި ކޮޓަރިން ނުކުމޭ. މޫނީ، އަހަރެންގެ މި މައިތިރި ނުވެ އުޅޭ ހިތަށް ހަމަޖެހުމެއް ގެނެސްދީބަ. ކިހިނެއް މިތާ ތިހިރީ؟ ޝާހިދު، މޫނިސާޔާ ޖުނޭދުއާ އެއްވެސް ކަހަލަ ގުޅުމެއް އޮވޭތަ؟ ކީއްވެ ތިހެން ތިބުނީ؟ މޫނިސާ ކޮޓަރިއަށް ޖުނޭދު ސިއްރުން ވަންނާތީ ފެނުނީމަ. ކީކޭ؟ މީކީ މައްސައެއް ނޫން. ޗީ. ތީ ދޯ ތި ގަންނަ ގަނޑަކީ؟ ޝާހިދު، އޭނަ އަހަރެންގެ އިއްފެ. ހުއްޓާލާ. ވާހަކަ ދައްކާނެ ކަމެއް ނެތް އޮޅުވާލާކަށް. ގޮތްކުޑަ. ޖުނޭ ތިތަ ރަހުމަތްތެރިކަމަކީ؟ ޝާހިދު، ކީއް ކުރާނީ؟ މޫނިސާ އާދޭސް ކުރާވަރުން ސިއްރުން މި ކޮޓަރިއަށް ވަދެވުނީ. ޝާހިދު ސަބީހާ އިނުމުން އެކަމުގެ ބަދަލު ހިފުމަށް އަހަރެން މި ދޭތެރެ ފެއްތީ. ޖުނޭދު، ތިޔަށްވުރެ ބޮޑު ދޮގެއް ނެތީތަ ހަދަން؟ އޭ! އިތުރު ވާހަކައެއް ބޭނުމެއް ނޫން އަޑުއަހާކަށް. ހާ، މިހާރު މި ތިޔަ ނުހަދާ ޝާހިދު. ޖުނޭދު އެ ހަދަނީ ދޮގެއް. އަހަރެން ހަމަ ގުޅުމެއް ނުހިނގާ. މިތިބަ ދެކުދިންނަށްޓަކާ ވެސް. މަންމަ ގެނޭ. އަހަރެން މިގޭގަ ބަހައްޓާ. ޝާހިދު ތިހެން ނުހަދާ. ހެޔޮނުވާނެ ތިގޮތަށް ނަހަދާ. އެ ކުދިންނަށްޓަކާ ވެސް ހެޔޮނުވާނެ އަހަރެން މިގޭގަ ބަހައްޓަދީ. ދަރިފުޅާ ހިނގާ ދާން. ހިނގާ ގެޔަށް ދާން. ހަނދާންކޮށް ކަލޭގެ ދަރި ދެން މިގެޔަށް ނުވައްދާތި. ހިލޭ ފިރިހެނުން ގޮވައި އުޅެވޭނެ ގޮތް ތިގޭގަ ހަދާ. ދަރިފުޅާ ހިނގާ ދާން. ހިނގާ ގެޔަށް ދާން. މަންމާ، އެކުދިން ދޫކޮށްފައެއް އަހަންނަކަށް ނުދެވޭނެ. އެކަމަކު ހިނގާ އިހަށް. ކެތްތެރިވޭ ދަރިފުޅާ. އެކުދިންނާ ދޭތެރޭގަ އިހަށް ނުވިސްނާ. ހިނގާ ދަރިފުޅާ. ނޫން، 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 ނޫން. ޖެހިފާ މިވަނީ ގެއްލުވާށޭ އެކަނިވެ އަނދިރީގާ. ރަހުމާ ހަމްދަރުދީގެ އަގެއް ނެތި އެކަމުގެ އަނިޔާގާ. ދަރިފުޅާ، އަވަހަށް ބައްސައި ނިދާލާ. ކޮއްކޮވެސް އެބަ ނުލާކު ބައްސައި ކޮޓަރީގަ ނިދާފަ. އަހަ، ނަދު ދާނީ މަންމަ ކައިރިއަށް. ބައްޕާ، މަންމަ ގެނޭ. ޝާހިދު އިހަށް ދޭ ބޭރަށް. އަހަރެން ނަދު ހުއްޓާލެވޭތޯ ބަލާނަން. ހުއްޓާލަދޭ. ޝާހިދު، އަހަންނަށް މާފު ކުރޭ. މަންމަ ކައިރިއަށް ދާން ނުނިދާނަން. މީވެސް މަންމައެކޭ. ނޫން، ތީ މަންމައެއް ނޫން. ދެން އަވަހަށް ބައްސައި ހުއްޓާލާ ހިނގާ ނިދަން ދޯ. އުހު، މަންމައެކީ ނިދާނީ. ނަދު، މަންމައެއް ނާންނާނެ މިރޭ ނަދު ނިންދަވާކަށް. ބައްސައި ނުނިދަންޏާ ބޮކި ނިއްވާލާފަ މަ މިދަނީ. ނޫން، މަންމަ ގެނޭ. ސަބީ، އަޅެ ބަލާބަ ގެންގުޅޭ މީހަކު ލިބޭތޯ. ޖުނޭދު ބުނި ގެންގުޅޭނެ މީހަކު ހޯދީފާނަމޭ. ޖުނޭދުއޭ؟ އެ ހާދަ ގޮތްކުޑަވެސް މީހެކޭ. ކޮބާތަ އޭނަގެ ކުށަކީ؟ އަންހެނަކު އެވަރަށް އާދޭސްކޮށްފިއްޔާ ފުރަގަސްދޭނެ އެއްވެސް ފިރިހެނެއް ހުންނާނެހެނެއް އަހަންނަކަށް ހިއެއްނުވޭ. އަނެއްކާ މޫނިސާއަކީ. އަޅެ ދެން ޖުނޭދު ކައިރި ބުނެގެން ބަލާބަ މީހަކު ލިބޭތޯ. ދޭބަ، ނަދު ކޮބާތޯ ބަލާލަން. ނިދީތަ އޭނަ؟ ކޮބާ ނަދު؟ ނަދު ނެތް ކޮޓަރީގައި. ކޮޓަރިއަކު ނެތޭ؟ ދަރިފުޅާ ނަދު! ނަދު! މަޑުކޮށްބަލަ. ދަރިފުޅު. ނޫން، ނޫން. ދަރިފުޅު ހިނގާ ބައްސައި ގެޔަށް އަވަހަށް. ދަރިފުޅު. މަންމަ ހިނގާ ބައްސައި ގެޔަށް. މަންމަ ގެނެސްދޭނަމޭ. ހިނގާ. ހިނގާ. ހިނގާ އަވަހަށް ގެޔަށް. ނޫން. ހިނގާ. ކީއްކުރަން މިގޭ ދޮރަށް އައިސް ތިހިރީ؟ ޝާހިދު، އަހަންނަށް ތިހެން ނަހަދާ. އަހަރެން އެއްވެސް މީހަކާ ނަހަމަ ގުޅުމެއް ނުހިންގާ. އަދިވެސް މިހިރީ ތެދުވެރި ވަފާތެރިއެއްގެ ގޮތުގަ. ޝާހިދު، ތިހެން ނުހަދާ. ކުދިން ނުފެންނަ ހިސާބަކު އަހަންނަކަށް ކެތެއް ނުކުރެވޭނެ. ދަރިންނަށްޓަކާ އަހަރެން މިގޭގަ ބައިންދަދީ. އެހެން ނޫނީ ދަރިން ދީ އަހަންނަށް. ކޮންމެސް އެއްޗެކޭ ކިޔާގެން ވެސް މިގޭ ދޮށަށް އަންނަން ވާނެއްނު. އޭރުންނެއްނު ޝާހިދުވެސް ފެންނާނީ. ސަބީހާ، ތިހެން ނުބުނޭ. އަހަރެން ބޭނުމީ އަހަރެންގެ ކުދިން. މަންމާ، ނަދު ދާނަން މަންމައެކީގަ. ނޫން މަންމަ، ނޫން، ނޫން، ނޫން. ޝާހިދު، އެ ކުދިން އަހަންނަށް އުރާލަންދީ. ތަނުން ދާން އުޅޭ. ނުރޮއެ. ހިނގާ ގެޔަށް ދާން. ކުދިންނާ ދުރުގަ އަހަރެން ކިހިނެއް ކެތްކުރާނީ؟ މިއަދު ހަތަރުދަމު ނުކައި ނުބޮއެ މޫނިސާ ތިތާގަ ހުއްޓަސް، ޝާހިދުއެއް ނުވައްދާނެ މޫނިސާ ތިގެޔަކަށް. އޭނަގެ ހިތަކަށް އަސަރެއްވެސް ނުކުރާނެ. އަސަރު ކުރާ ވަރަށް ވުރެ ބޮޑަށް އޭނަގެ ބޮލަށް އެހެރީ އިބިލީސް ސަވާރުވެފަ. ގާތުން ބޯ ކުއްޖަކު ބާއްވާފަ އަހަންނަށް ދުރުގަ ކެތްވާނެތަ؟ ކެތްނުކޮށް ކުރާނީ ކީއް؟ ގެޔަށް ނުދަންޏާ ހިނގާ އަހަރުމެން ގެޔަށް ދާން. މިގޭދޮށުގަ ކޮންމެހެން ހުންނާނެ ކަމެއް ނެތް. އިންސާނިއްޔަތުކަމުގެ އެއްވެސް ކުލުނެއް ހުރި ބަޔަކު މިގެޔަކު މިހާރަކު ނޫޅޭ. ޝާހިދު، އެއީ ވެނީ އެސޮރު ރޯ އަޑު. އަހަރެން އެސޮރު އުރާލަން ދީ. އަހަންނަށް އެ ކުދިން ދީ. އެސޮރު އެރޮނީ ބަނޑުހައިވެގެން ކަންނޭނގެ. އެންމެ ފަހަރަކު ނަމަވެސް ގާތުން ކިރުފޮދެއް ދޭން އަހަރެން ވައްދާ. އެސޮރު ހުއްޓާލީމަ އަހަރެން ނިކުމެދާނަން. ހެޔޮނުވާނެ ޝާހިދު. އަހަރެންގެ އިހުބަހާ ފަހުބަސް މީ. މޫނިސާ ކުދިންނެއް މިގެއަކު ނުތިބޭނެ. ތިހެން ނުބުނޭ. އެއީ އަހަރެންގެ ކުދިން. އެކުދިން އަހަންނަށް ދީ. އެހެން ނޫނީ އަހަރެން މަރުވެދާނެ. މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ނަމަވެސް އަހަންނާ ދޭތެރޭ ހަމްދަރްދީވެ އެކުދިން އަހަންނަށް ދީ. އަތުން ދޫކުރޭ. ދަރިފުޅާ، ހިނގާ ދެން ގެއަށް ދާން. ނޫން މަންމާ، އަހަންނަކަށް އެކުދިން ނުލައެއް ނުދެވޭނެ. އެއީ އަހަރެން ހާދަ ލޯބިން ގެންގުޅުނު ކުދިންނޭ. ދަރިފުޅާ، ކެތްތެރިވޭ. އެއީ ވެނީ، އެއީ ވެނީ، އެއީ ވެނީ އެސޮރު ރޯ އަޑު. އެސޮރު އޭ މަންމާ، އެސޮރު. މަރިޔަމް ހިނގާ ދާން. ނޫން މަންމާ، އަހަރެން ނުދާނަން. ނޫން، އަހަރެން ދާނީ އެކުދިން ގޮވައިގެން. ދަރިފުޅާ. މަންމާ. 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 އާދެ ނަދޫ ކައިރިއަށް. ނަދޫ. އާދެ. ދަރިފުޅާ. މަންމާ. ކިހިނެއްތަ ވީ؟ ކީއްތަ ތި ކުރަނީ؟ އަހަރެން ސަލާމަތްކޮށްދީ. ހުވަފެނެއް ފެނުނީ ކަންނޭނގެ. ދަރިފުޅާ. އޭ، ބަލަ. މި ދާގަނޑު ނައްޓަދީ. ކޮން ދާގަނޑެއްތަ؟ އެ؟ މި ނައްޓަދީބަ. ދަރިފުޅާ. ދަރިފުޅާ. ޝާހިދު! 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 ކިހިނެއްވީ؟ ކޮން ހަޅޭކެއް؟ ޝާހިދަށް ގޮވާލަދީބަ. މޫނިސާގެ ހާލު ވަރަށް ބޮޑު. މީހާ ހުންގަދަވެގެން ގޮސް މިހާރު ހަމަހޭވެސް ނެތް. ޝާހިދަކީ އޭނާގެ ފިރިމީހާ ވިއްޔަ، އެހެންވެ އަންގާލީ. މޫނިސާއަށް ކަމެއްވާއިރަށް ޝާހިދުއަށް ގޮވަން ޖެހޭތަ؟ އެއީ ޑޮކްޓަރެއްތަ؟ ޝާހިދުގެ އަނތްބަކަށް ވިޔަސް އެއްވެސް ގުޅުމެއް ނޯންނާނެ. މޮޔަ ގޮވަ ގޮވާ އޮވެދާނެއްނު. ހަނދާން އެބަހުރިތަ އަހަރެންނާ ދިމާ އެއްޗެހި ކީ ހަނދާން؟ ލޯބި ބޭނުމިއްޔާ އަމިއްލައަށް ދަންޖެހޭށޭ. މިހާރު ތީނީ ލޯބި. ލޯބި ނުލިބިގެން ދުނިޔެ މޮޔަވެފަ. ތީ އަހަރެން ބޭނުންވާ. އަހަރެންގެ މޫނުމަތީގަ ޖެހިދުވުން ފެށިގެން ކަލޭގެ ލޯބި އަހަރެން ހިތުން ފޮހެލިން. އަދި އޭގެ ބަދަލު ކޮންމެސް ދުވަހަކުން ހިފަން އަހަރެން އަޒުމް ކަނޑައެޅިން. އަދި ބަދަލު ނުހިފެނީސް އަހަންނަށް ޖެހުނީ މާލެ ދާން. ނަދޫ، އާދެ އުރާލާނަން. ކަލޭ މަގޭ އެންމެ ގާތް އެކުވެރިޔާ ޝާހިދުއާ އިނުން އެއީ. އެއީ އަހަރެންނަށް ލިބުނު އެންމެ ރަނގަޅު ފުރުސަތު. އަހަރެންގެ ލޯބީގެ ކޮޅުފައިން ޖަހާފަ މުއްސަންޖަކާ އިނީ. އެ މުއްސަނދިކަމުގަ އަބަދު އުޅެވޭނެ ކަމަށްތަ؟ އެގޭގަ ވެރިކަން ކުރެވޭނެ ކަމަށްތަ؟ މިހާރު އެ ހުރިހާ ބާރެއް މިއޮތީ އަހަރެންގެ އަތުގަ. އެ ގޭގަ އިނީ އަހަރެން ވައްދާފަ އިން މީހެއް. ނަދޫ. ކަލޭ މަރުނުވެ ދުނިޔޭގަ ހުރިއްޔާ ދެން ފެންނާނީ އަހަރެން އެގޭގެ ވެރިއެއްކަން ހުއްޓާ. ވަރަށް ވޭ ދޯ އެގެއަށް ވަންނަހެން، އެގޭގަ އުޅޭހެން. ދެން ކަލެއަށް ޖެހޭނީ އަބަދު ތިޔަހެން މޮޔަވެފަ އިންނަން. ދަރިންނެއްވެސް ދެން ކަލެއަކަށް ނުފެންނާނެ. މިތަނަށް ކަލޭ އައިސް ތީނީ ކޯޗިން ހޯދަން. އަދިވެސް ހިތްހަމަޖެހޭވަރު ނުވަނީތަ؟ އަހަރެން މިއައީ މީނދަ މޮޔައަށް އެއްޗެއް އޮޅުން ފިލުވާދޭން ވެގެން. މީނަ އިން ހާލެއް ކަލެއަކަށް ނުފެނޭތަ؟ އަދިވެސް ހަމްދަރްދީވުމުގެ ބަދަލު ކުރަނީ މަލާމާތްތަ؟ ނުކުމޭ. ހަމަ މިހާރު ނުކުމޭ. އަހަރެން އެހެން ބުނީމަ ދެރަވީތަ؟ އާ. އެހާ ގިނަ ދުވަހަށް ދާ ވާހަކަ ބުނީމަ ކިހާ ފޫހިވާނެ. އަވަހަށް އަންނައްޗޭ. މުދާ ލިބުނުހާ އަވަހަކަށް އަންނާނެ. އެވަރު ލަސްވާނެ. ކޯޗެއް ގެނެސްދޭން؟ ސިންގަޕޫރުގަ ހުންނާނެ ވަރަށް ރީތި ފާކް. ގެނެސްދެއްޗޭ. އެންމެ ރަނގަޅު. އެބަ ޖަހާ ގޭޓުގަ، އަހުމަދު އައީ ކަންނޭނގެ. ދޭ ބަލާލަން. ކީއްވެ ދޮރު ތަޅުލާފަ މީރީ؟ ތީ ޝާހިދު ކޮއްކޮ ދޯ؟ ނަދޫ. ދައްތާ. ކޮބާ މަންމަ؟ ނެތް، ނަދޫ ނުލާ މަންމަ ދިޔައީ. ކޮއްކޮ، އަންގާވެސް ނުލާނު ތިޔައީ. ކުޑަ ޗުއްޓީއެއް ލިބުނީމަ އައީ. ކޮބާ މޫނިސާ؟ މިހާރު މިގެއަކު ނޫން އުޅެނީ. މިގެއަކު ނޫނޭ؟ އެ ކީއްވެ؟ ތި ވާހަކަ ދައްކަން މިހާރު ހުރެވޭކަށް ނެތް. މިދަނީ ފުރަންދާން ވެގެން. ސަބީ، އާތިފާ އެއްޗެކޭ ވެސް އަޅާ ނުލާތި. އަހަރެން އަންނަންދެން ކެތްކުރެވޭތޯ ބަލާތި އިނގޭ. އަހަރެން ވާ އެއްޗެއް ނުބުނެ ހުރެފާނަން. ކިހިނެއް އަބަދު ގަދަކަމުން ފެންވަރުވާނީ؟ މަށަށް ކުރެވޭ ވަރެއް ވިޔަ ހުންނާނީ ކޮށްފަ. މީހާގެ ހަމަބުއްދި ނެތްއިރުވެސް މިޖެހެނީ އަބަދު އެގޭ ފާރު ބުޑުން ގެންނަން. އަހަންނަށް ފެންނަނީ ވަހީދުމެން ރަށަށް ހަކީމްބެ ގާތަށް ބޭސްކޮށްލަން ގެންދަން. ތީ އެހެން ކަހަލަ ކަމެއްހެން ހީވަނީ. ބޭރު ރަށަކަށް ގެންގޮސްގެން ކިހިނެއް ބަލާނީ؟ އުނދަގުލެއް ނުވާނެ. އަނެއްކާ ވަހީދުވެސް ހުންނާނެ. ހަކީމްބެއަށް ދައްކާފަ ގޮތެއް ނުވިއްޔާ އަންނާނެ. އަނެއްކާ ވަހީދުމެން ރަށަކީ އެހާ ދުރު ރަށެއް ނޫން. އާ، ރަނގަޅު ވެއްޖެއްޔާ ކިތަންމެހާވެސް ރަނގަޅު. އެގޮތަށް ހަމަޖައްސާ. ދެން އެހެން ވެއްޖެއްޔާ މުނީޒަށް އަންގަންވީނު. އަންގަންވީއޭވެސް އެބަ ހިތަށް އަރާ. އެކަމަކު ކޯސް ނިމެން އެހާ ކުޑަ ދުވަސްކޮޅަކަށް ވެފަ ވަނިކޮށް އެންގީމަ، ކިޔެވުމަށް ބުރޫ އަރާފާނޭ ހީވާތީ ހައްތާވެސް މި މަޑުކުރެވެނީ. އަހާ ދަރިފުޅާ، ކޮއްކޮވެސް ގޮވައިގެން ދޯ ތިޔައީ؟ ކޮބާ މަންމަ؟ ގަދަތަ؟ އާ، ގަދަ. ވަރަށް ސަލާމް ބުނި. މިއަދު ހެނދުނު މިއައީ. ރުގިއްޔާ، ކިހިނެއް ހާލު؟ ރަނގަޅު. ދެން މިވަގުތު ދަނީ ރަހީމާ. މާމާ، ކޮބާ މަންމަ؟ މަންމަ ވީ ހޮސްޕިޓަލުގަ. މާމާ، މާމަ ކީއްވެ ނަދޫ ބަލާ ނުދަނީ؟ ކޮއްކޮ އަބަދު ރޮނީ މަންމަ ހޯދަން. މިއަދު ދާނީ މަންމަ ގޮވައިގެން. ދަރިފުޅާ، މަންމަ އަންނާނީ ވަރަށް ލަހުން. މަންމަ އައިމަ އާތިފާ ދައްތަ ގާތު ބުނާނަން ދަރިފުޅު ގޮވައިގެން އަންނަން އިނގޭ. ހިނގާ ސައިބޯން. މޫނިސާ ނެތީތަ؟ ނިދިފަ. އެއީ މިހާރު އޭނަގެ ހާލަކީ. އެގޮތަށް އިންދާ ނަދޫއަށް ފެނިއްޖެނަމަ އޭނަގެ ހިތަށް ކުރާނެ އަސަރާ ވާނެ ދެރަ އިހުސާސް ވާތީ މިއަދު އަހަރެން އޭނައަށް ނުދެއްކީ. މޫނި. ކޮބާ ކުޑަމީހާ؟ ނިދީތަ؟ މާ ބާރަށް ވާހަކަ ނުދައްކައްޗޭ. ނަދޫ އޮތީ ނިދާފަ. މި ނައްޓަށް ދީބަލަ، މި ނަދޫ ގައިގަ އޮޅިދާނެ. ދޭ ނަދޫ ބަލާތަ؟ ނަދޫ ނުގެންދައްޗޭ. ދަރިންނާ ވަކިވިކަމުގެ ހިތާމަކޮށްކޮށް މީހާ އޭނީ ދުނިޔެ މޮޔަވެފަ. ހަމަ ބުއްދި ނެތި އަބަދު ގޮސް އިންނަނީ ތިގޭ ފާރު ބުޑުގަ. ކީއްކުރާނީ؟ މިއަދަށް ހުރި ގޮތް. ދައްތާ، މޫނިސާ ރަނގަޅު ކުރެވޭތޯ ބަލަމާ ހިނގާ. މިހާރު މިއަވަނީ ރުގިއްޔާ ފިރިމީހާގެ ރަށުގަ އުޅޭ ހަކީމްބެއަށް ދައްކާލަން ދާންވެގެން. އާތިފާ ކުދިން ގޮވައިގެން އަންނައްޗޭ. މޫނިސާ މިގެއަށް އައި ފަހުން ކުދިން މި ފެނުނީ އަދި މިއަދު. އާ، އަންނާނަން. ދައްތާ، މޫނިސާ މިހެން ދިމާވާން ޖެހުނީ ކިހިނެއް ވެގެން؟ ބޭބެ އިނދެގެން އުޅޭ މީހާ އިންނަން ޖެހުނީ ކިހިނެއް ވެގެން؟ ތީ ވަރަށް ބޮޑު ވާހަކައެއް. އާދޭ ފަރާތަށް. ހައްވައްތަ ރަނގަޅަށް ސާފު ކުރާތި. މިއަދު ޝާހިދު އެއަންނަނީ މަންމަ ވެސް ގޮވައިގެން. ސިންގަޕޫރުގަ ހުރެފަ ވެސް އަދި ފަރަކު ނުޖެހުނު މަންމަ ކައިރިއަށް ވެސް ޖެހިނުލައޭ. އާ، ދެން ގޭތެރެ ސާފުކޮށްލީމަ ނިމުނީ. ކޮބާ އާތިފާ؟ ކުދިން ރީތި ކުރަނީ. މިއަދުވެސް އެއުޅެނީ އަނެއްކާ ކުދިން ގޮވައިގެން އެގެއަށް ދާން ކަންނޭނގެ. ދޭބަލަ، ހައްވައްތަ ކޮފީތައްޓެއް ގިރައިގެން ގެނެސްދޭން. އާތިފާ ގާތު އަހަރެން ބުނެފީމެއްނު، ކުދިން އެގެއަށް ނުގެންދާށޭ، ބޭބެ ރުޅިއަންނާނެ. މީ ހަމައެކަނި ބޭބެގެ ކުދިންނެއް ނޫނޭ. މިކުދިންގެ މަންމައެއްވެސް ހުރޭ. ކަލެއަށް އެވަރު ނޭނގެނީތަ؟ މިކުދިން މިގެންދަނީ މިކުދިންގެ މަންމަ ގާތަށް. މިއަދު އޭނަ ފުރާތީވެ. އެނގިއްޖެތަ؟ ކަލެއަކަށް ނުވެސް ހިފޭއްޓޭނެ. އަހަރެން ބަލާނަން ތިގޮތަށް ހަޅޭއްލަވާފަ ކުދިން ގެންދެވޭތޯ. ގެންދާނަން. ކަލެއަކަށް ނުވެސް ހިފޭއްޓޭނެ. އަހަރެން މިގޭގަ އުޅެންޏާމު މިކުދިން މޫނިސާއަކާ ވައްކެއް ނުކުރެވޭނެ. ކަލޭ ހީކުރީ މޫނިސާއާ ބޭބެއާ ވަކިކުރިހެން މިކުދިން ވެސް ވަކިކުރެވިދާނެ ކަމަށްތަ؟ އާ. އަދިވެސް ހަދާނީ އަހަރެން ބޭނުން ގޮތެއް. އާތިފާ ޖެހޭނީ ތިހެން ހަޅޭއްލަވަލަވާ ހުންނަން. ކަލޭ ބޭބެވެސް އެނބުރޭނީ އަހަރެން އެނބުރި ގޮތަކަށް. ހުންނާނީ އަހަރެންގެ މުއްދަށު ލާފަ. ތިކަހަލަ މީހުން އަބަދުވެސް ބަލާނީ މީހެއްގެ ބޮލަށް އެރިގަނެގެން އެމީހެއްގެ ދިރިއުޅުން ހަލާކު ކުރެވޭތޯ. ހައްވަ. މިކުދިން ގޮވައިގެން އެއްފަރާތަށް ދޭބަ. ނަދު ދޭ. ކިތަންމެ ރުޅިއެރިޔަސް މިގޭގަ އުޅެވޭނީ އަހަރެން ރުހޭ މީހަކަށް. މޫނިސާއަކަށް މިގެއަކު ނޫޅެވޭނެ. މޫނިސާއެއް ނޫޅެ ގެޔާ މުދަލާ ފައިސާ ހެދިގެންނެއް. ތިކަހަލަ ގޮތްކުޑަ އުޅޭނެ ތަނެއް ނެތިގެން އެއްރަށުން އަނެއް ރަށަށް ދުވާ މީހަކަށް ރަށުގެ މުއްސަނދި ފައިސާވެރިޔަކާ އިނދެވުނީމަ ބަލާނެ މުދާގަނޑު އަތްދަށު ލެވޭތޯ. ތީ ތިކަހަލަ މީހުންގެ ފާޑެއް. ލޯތްބަށްވުރެ ބޮޑަށް ބޭނުންވާނީ މުދަލާ ފައިސާ. ތީ މިރަށު ވަލުގެ މަޝްހޫރު ފޮނި ސަބީހާއެއްނު؟ އާ، ތިބުނީ ރަނގަޅަށް. މީ ހަމަ އެ ފޮނި ސަބީހާ. އުޅޭނީވެސް ފޮނިކޮށް. މިގޭގަ ހުރިހާ އުފަލާ އަރާމެއް ބޭނުންކުރާނީވެސް އަހަރެން. ތީ ހުވަފެނުގަވެސް ވާނެ ކަމެއް ނޫން. މިގޭ ކިތަންމެ އަތްގަދަ ކުރިޔަސް، މިގެޔާ މުދަލާ ލިބޭނީ މޫނިސާ ވިހާފަވާ އެތިބަ ދެ ކުދިންނަށް. ކަލެއަކީ މާ އަޅާ ގަހެއް ނޫން. އާތިފާ، މިހާރު ތިދަނީ މާ މައްޗަށް. ކިހިނެއްވީ؟ އެހެން ބުނީމަ ދެރަވީތަ؟ ހަގީގަތްވާނީ ހަގީގަތަކަށް ނޫން. ކޮންކަމަކާ ޒުވާބު ތި ކުރަނީ؟ އަހާބަލަ މިހިރަ އަންހެނާ ކުރެ. ކުދިން ގޮވައިގެން އެގެއަށް ނުދާށޭ ބުނީމަ އަހަންނާ ދިމާ. ސާލެއްނު. ހިތަށް އެރިހާ އެއްޗެއް ގޮވާލާފަ ހަދާލި މަކަރު ބަލާބަލަ. އާތިފާ، މަޑުވެބަލަ. މަންމައަކަށް ނޭނގޭނެ. މި އަންހެން މީހާ ބޭބެގެ މުޅި ދިރިއުޅުން ހަލާކުކޮށްލައިފި. އާތިފާއަކަށް ނުޖެހޭނެ އަހަރެންގެ ކަންތައްތަކާ ބެހޭކަށެއް. އެންމެ ފުރަތަމަ ދުވަހުވެސް ބޭބެ ކަންތައްތަކާ އަހަރެން ނުބެއްސިނަމަ، މިއަދު އަހަރެން ނުބެހުނީމުސް. އެންމެ ފަހަރަކުވެސް ވިސްނާލިންތަ؟ ބޭބެގެ ސަބަބުން އަހަރެންގެ ރަހުމަތްތެރިޔާ ހަލާކުވެގެން ދާ ކަމެއް. ހާލު ބަލާލިންތަ އެންމެ ފަހަރަކުވެސް؟ ދަރިންނާ ވަކިކޮށް، ގެއިން ނެރެ އެއްލާލުމުން މީހަކަށް އެދެވުނީ ކިހާވަރެއްގެ އަނިޔާކަމެއް ނޭނގޭތަ؟ ދަރިންނާ ވަކިކޮށްލުމުން އެކަމާ ހިތާމަކޮށްކޮށް، މިހާރު އެފަކީރު އެވަނީ ދުނިޔެ މޮޔަވެފަ. ދުނިޔެ މޮޔަވެފައޭ؟ ކޮބާ ކުދިވެރިން؟ ހައްވަ ކާރީގަ އެފަރާތުގަ ވެއްޖެ. ޝާހިދު، އެއީ ތެދެއްތަ؟ ކީއްވެ މަންމައަށް އޮޅުވާލީ؟ އޭނަ އަމިއްލައަށް ދިޔައީއޭ ބުނެ މަންމައަށް ދޮގު ހެދީ ކީއްވެ؟ ރަހީމާމެން ހީކުރާނީ ކީކޭ؟ މުނީޒުއަށް އެނގޭތަ؟ ނާނގަ، އޭނަ އަދި ނުނިމޭތީ ސިއްރުކޮށްގެން މިއުޅެނީ. ޝާހިދު، ދަރިފުޅު ކުޑަކޮށް ވެސް ވިސްނާލީމުތަ؟ ތިހިން ކަންތައް ކުރުމުން ލިބިދާނެ ދެރައަކަށް؟ ތިކަހަލަ ކަމަކަށް ހިޔާލު ކުރުމަށްވުރެ ބޮޑަށް ބޭބެ ހެރީ ހަލާކުކޮށްލާފަ. ބޭބެގެ ލޮލުގެ ކެހިވެރިކަމުގެ އަނދުން އަޅުވާފަ މުޅި މިގޭތެރެ ހަލާކުކޮށްލީ މިހިރަ ފޮނި ސަބީހާ. ޝާހިދު! ތިހިރީ ހަމަ ރަނގަޅަށް ސިހުރުގަ ޖެހިފަ. ތިކަމުގެ ހިތި އަދި ފެންނާނެ. އެދުވަހު ރޯތަން ބަލާފަ އަހަރެން ހޭން ހުންނާނަން. ކަލޭމެންގެ އުފާވެރި ދިރިއުޅުމަށް އެޅޭ ހުރަހަކަށް އަހަންނެއް ނުވާނަން. ހަނދާން ކުރާތި. މިއަދަށްފަހު އަހަރެންގެ ބޭބެއެއް ނުހުންނާނެ. އާތިފާ، ތީ ދެން ކޮން ކަމެއް؟ މަންމަ. ތިމާގެ އަނގައިން ބުނާ ބަހުގެ އިތުބާރެއް މިހާރަކު ނެތް. އެހެން ނޫންނަމަ މޫނިސާ ދުނިޔެ މޮޔަވެފަ އިންނާކަށް ނުޖެހޭނެ. ލަދުން ބޯފަޅައިގެން ދާވަރުވޭ. ދެން ކިހިނެއް ހަދާނީ؟ އޭނަ ވަރަށް ބޮޑުވަރެފަ ހެރީ މިހާރު. ރަނގަޅުވޭތޯ ކުޑަ ކަމެއް ކޮށްލަދޭނަމަ. ދެރައީ މިރަށުގަ ދުވަސްކޮޅަކު ނުތިބެވޭނެތީ. އެހެންނޫނީ ރަށަށް ދިޔަސް އަހަރެން ބުނާ ކަމެއް ކޮށްލަނިކޮށް ރަނގަޅުވެދާނެ. އެހެންވީއިރު އިޝާ ނަމާދުން ފައިބާ އަހަރެން އަންނާނަން. އެންމެ ރަނގަޅު. ކޮބާ މޫނިސާ؟ ނައްޓަދީބަލަ. އޭ، އޭ، އޭ. ކިހިނެއް ވެގެން މިއުޅެނީ ސޭޓު؟ މީދަ މޮޔަ އަންހެން މީހާ މިތަނުން ބުދެއް ނަގާގެން ލާރި ނުދީ ދިޔާމަ މި އުޅެނީ ކުދިވެރިން އައިސް ހަޅޭއްލަވަނީ. ހިނގާ، ތިކަން ހަމަޖެހިދާނެ. ހިނގާ. މަންމަ ދޫނި. މަންމަ ފުރުމުގެ ކުރިން އެމީހުން އަންނާނެބާ؟ އާ، މިއަދު ގުޅީމަ ބުނި މާދަން އަންނަ ވާހަކަ. ހާދަ އަވަހަކަށް އެ އަންނަނީ. ރަނގަޅު ނުވަނީސް އައިމަޔޯ. މަންމާ، ދެން ރަނގަޅެއް ނުވާނެ. މިހާރު އެހެރީ މާ ބޮޑުވަރުވެފަ. އެރަށުގެސް ނުކުމެގެން ދާވަރުން ބަލަހައްޓަން އުނދަގޫވެޔޯ ބުނީ. ހާދަހާ ދެރައޭ. އެފަކީރުގެ މުޅި ދިރިއުޅުން ހަލާކުކޮށްލައިފި. ދަރިފުޅަކަށް ނޭނގޭނެ. ދަރިފުޅުމެންގެ ބައްޕަޔަކީވެސް އެހާ ރަހުމުކުޑަ މީހެއް. ކޮންފަދަ ހާލެއްގަ ދަރިފުޅުމެން ބަލާ ބޮޑުކޮށްފަ ތިތިބީ؟ އޭނަގެ އެހެރީ ހަމަ ބައްޕަގެ ގޮތް. ބޭބެ އެހެރީ އެ ނުލަފާ އަންހެން މީހާގެ ދަލުގަ ޖެހިފަ. ރަހީމާމެން ކުރިމައްޗަށް ދާން ވެސް ލަދުގަނޭ. ނޭނގޭނު ދިމާވާނެ ކަމެއް. މިއަދު ބޭބެ ބުނި މާދަން ފުރާ ވާހަކަ. އަހަރެން ބުނި އަހަރެން ނުދާނަމޭ. އެމީހުން އަޔަސް އަހަރެމެން ދާންޖެހޭނެ. މާދަމާ މީ މަންމަގެ އިތުރު ޓެސްޓުތަކެއް ހަދަން ޖެހޭ ދުވަހެއް. އެހެންވީމަ އަހަރެން ކޮންމެހެން ވެސް ދާން ޖެހޭނެ. ތިވަރު ވަންޏާ މޫނިސާ މިގެއަށް ގެންނަންވީނު. މަންމަ ވެސް ބޭނުންވަނީ އެގޮތް ވިއްޔާ. އެއީ ވިއްޔާ އެންމެންގެ ވެސް ބައި. ތިހެން ތި ވާހަކަ ދައްކަނީ. އަހަރެން ދުވަހަކު ސަބީއާ ދެކޮޅަށް ކަމެއް ކޮށްފަ އޮތީތަ؟ ވަރެއް ވެގެންނެއް މަށެއް ނޫޅެމޭ. ވަރެއް ނުވާ ކަމެއް ނޭނގެ. މީހާ ތީންނަނީ އަނގައިން ބަސް ހުއްޓި ގަމާރުވެފަ ވިއްޔާ. ކުދިން ގޮވާ މަންމަ ފުރީމަ ހުރިހާ ކަމެއް ހަމައަކަށް އެޅިދާނެ. މަންމައާއެކީގަ އާތިފާވެސް ފޮނުވާލާތި. މިގޭގަ ހުރިއްޔާ އަބަދު ހުންނަނީ މަގޭ ބޮލުގަ ކޮށަ ކޮށާ. އަހަންނަކަށް ފޮނުވައެއް ނުލެވޭނެ. މީ އާތިފާގެސް ގެ. ލޯބިވާ ފަހަރި ދޫކޮށްލާފަ ދެވޭނެތަ؟ އެއޮތީ ވާ ފަހަރިއެއް ލިބިފަ. ތިދެން ކޮން ކަމެއް؟ އެކަހަލަ ކަންތަކާ އަޅާ ނުލާބަލަ. ހެޔޮ. އަހަރެން މިގޭގަ ބަހައްޓަން ބޭނުމިއްޔާ އާތިފާއަކަށް މިގެއަކު ނުހުރެވޭނެ. މަށެއް ނޫޅެން މިގޭގަ ހުންނާކަށް. ގެ ބޮޑިކޮށްގެން ކަލޭން އުޅެވޭތޯ ބަލާބަލަ. އާތިފާ. ދަރިފުޅާ، އެކޮޅާ ގުޅައިގެން މާމަގެ ޓެސްޓުތައް އެއްދުވަސް ފަސްކޮށްލަންވީނު. ހެޔޮ؟ ކީއްވެ؟ މޫނިސާމެން މާދަމާ އެބަ އާދޭ. އެހެންވީމަ އެމީހުންނާ ބައްދަލުކޮށްލާ ދާންވެގެން. ތީ ވަރަށް އުނދަގޫ ކަމެއް. ޓިކެޓްވެސް މިހާރު އޯކޭ ކޮށްފި. އަނެއްކާ ޑޮކްޓަރވެސް ހިތްހަމައެއް ނުޖެހޭނު. އެހާ ކުރިން ދުވަހެއް ހަމަޖައްސާފަ އޮތިއްޔާ އޭނަވެސް ހުހަކަށް ހުންނާނެ އެދުވަހު. ތެދެއް ތީ. ކުރާނެ ކަމެއް ނެތް. ދަނބިދަރިފުޅުގެ ހާލު ދެކެލާފަ ނޫނީ ފުރަން މާލަނގޮޑިއަށް ކެތްނުވި. ހުސް މޮޔައިން ވިއްޔާ. މަޑުކުރެވޭތޯ ވަރަށް މަސައްކަތް ކުރި. އެކަމަކު މަންމަ މިރޭ ކޮންމެވެސް ދާންޖެހޭ ވިއްޔަ. އެހެންވެ ދިޔައީ. ދެރައީ ކުދިން ގޮވައިގެން ދިޔައިރު ކުދިންނާ ބައްދަލު ނުކުރެވުނުކަން. އެކަމަކު ދައްތާ، ދަރިންގެ މުސްތަގުބަލް ރަނގަޅުވާނީ މިކަންތައްގަނޑު ދުރުގަ ގެންގުޅުނީމައެއްނު. މޫނިސާ ރަނގަޅުވިހާ އަވަހަކަށް އެކޮޅަށް ދާނީ. މަންމަވެސް ނިންމަން ހުރީ އެގޮތް. މުނީޒު އަންގަންވީނު. އާ، ދެން ތިނޫން ގޮތެއް ނެތް. އޭރުން ކޮންމެސް ގޮތަކުން ދުވަސްކޮޅަކަށް ނަމަވެސް އަތުވެދާނެ. އާތިފާ އަޅެ މާދަމާ ގުޅާލަންވީނު. ކިހިނެއް ގުޅާނީ؟ އެޑްރެސް އިނގޭތަ؟ އާ، ހުންނަ އެޑްރެހާ ނަންބަރުތައް ޖަހާފައި ކާޑެއް އަހަންނަށް ސިޓީއަކުން ކުރިން ފޮނުވި. އަހަންނެއް ދުވަހަކުވެސް ނުގުޅަން. ދޭތެރެއަކުން އޭނަ ގުޅާނެ. މިކަންތައް ދިމާވި ފަހުން ވެސް އޭނަ ގުޅި. އެކަމަކު ނުބުނަ. މިހާރު އެކަމު ހީވަނީ ކޯސް ނިމިދާނެހެން. އެހެންވެއްޖެ ދައްތަ ގެނޭ ކާޑު. އަހަރެން ކޮންމެސް ގޮތަކުން އަންގާލާނަން. އެކަމް އަސްލު ބަލީގެ ވާހަކަ ނާންގާތި. ބަލިވެ އުޅޭ ވާހަކަޔާ އަވަހަށް ކޮންމެސް ގޮތަކުން ޖައްސާލާށޭ އަންގާ. މިހާރު އާތިފާގެ ބޭބެ ކޮބާ؟ ރަށަކު ނެތް. މަންމަމެން އިންޑިއާ ގެންގޮސްލާފަ އައިސް ދިޔައީ ލަންކާޔަށް. އަދިއެއް ނާދޭ. ކޮބާ ކޮއްކޮ؟ ކޮބާ ކޮއްކޮ؟ އަނެއްކާ ބޭރަށް ދިޔައީ ބާ؟ އެކަމަކު މިއޮއް ދަން ގަޑީގަ އެފަރާތަކު ނެތްބާ؟ އެވާނީ އެގޭ ފާރުބުޑުގަ. ހިނގާ. ކޮއްކޮ. ކޮއްކޮ. ހިނގާ ގެޔަށް ދާން. މިތާ މިހާ ތަންވަރަކަށް އެކަނި އިންނާކަށް ނުވާނެ. ހިނގާ. މާބޮޑަށް ފިނިވެދާނެ. ހިނގާ. ކޮއްކޮ. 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 ނިކަމެތި ނަފްސެއް ފަތަމުން މިދަނީ އޮހޮރުނު ކަރުނައިގާ. ޤައިދުވެފައިވީ ސިހުރެއް. ބޭބެ ގަޑި ހިފައިގެން އަންނަ ދުވަހަކުން އަހަރެން ވެސް ބޭބެ ވަރަށް ރަނގަޅު ހަދިޔާއެއް ދޭނަން. ބޭބެ އަންނަ ދުވަހެއް އެނގިއްޔާނު. އެގޮތަށް ކަންތައް ކޮށްފިއްޔާ ބޭބެއަކާ އެއްވެސް ގުޅުމެއް ނޯންނާނެ. މިހާވަރު ރުޅިއެއް. ބަލަ މޮޔަޔާ. އެގޮތަށް އަންގާނުލާ ކުއްލިއަކަށް އައީމަ މާ އުފާވާނެ. އެންމެ ރަނގަޅު. އެކަމު އަހަރެން ބޭނުން ބޭބެ އަންނަ ދުވަހެއް އަހަންނަށް އެނގުން. އޭރުން އަހަރެން ވަރަށް ރަނގަޅު ހަދިޔާއެއް ވެސް ބޭބެއަށް ދޭނަން. މުނީޒް. ހިނގާ ކާން. ނުކާން. މުނީޒް ދެރަވާނެ ވަރު އަހަންނަށް ވެސް ވިސްނޭ. އެކަމަކު ނުކައި ނުބޮއެ ހުރުމުން ތިމާގެ ހަށިގަނޑަށް އަނިޔާ ލިބުން ނޫން ކަމެއް ނުވާނެ. އެހެން މީހުން ވާނެ ދެރަޔާ މެދު ވެސް ހިޔާލުކޮށްބަލަ. އެހެން މީހުންނޭ؟ އެއީ އާތިފާ ކަމަށްވަންޏާ ވަރަށް ދެރަ. އެއީ ކީއްވެ؟ އެއީ ކަންތައް ދިމާވި ގޮތުން. މިހާރު އާތިފާ އަހަރެން އެއްވެސް ގުޅުމެއް ބާއްވަން ބޭނުން ނޫންތީ. އެއީ، އާތިފާއަކީ ރަހުމެއް ނެތް އަނިޔާވެރި ކޮއްކޮއެއް ވާތީ. ތިކަމުގަ އަހަރެންގެ ކުށަކީ ކޮބާ؟ ކުރިންވެސް އަހަރެން މީ އެ އަނިޔާވެރިޔާގެ ކޮއްކޮއެއް. އަހަންނާ މުނީޒް ގުޅުނީ ދުވަހަކުވެސް ވަކިނުވާނެ ކަމަށް ވައުދުވެފަ. އެ ވައުދުތައް ހަނދާން ނެތުނީތަ؟ އާތިފާ. އިތުރަށް އަހަރެން ހާސްކުރުވަން ނޫޅެ. އަހަންނަށް ޔަގީން މިހާރު އާތިފާގެ އާއިލާގެ އެންމެންވެސް އާތިފާ އަހަންނާ ގުޅުވަން ބޭނުން ނުވާނެކަން. އެކަކު ގަބޫލުނުވިޔަސް މަންމަ ގަބޫލުވާނެ. އާތިފާ އަހަންނާ ގުޅެން ހުރިކަމުގަ ވިޔަސް، އަދި ނުވިޔަސް، އަހަރެންވެސް އާތިފާގެ ބޭބެ ހަނދާނުން ނުފިލާ. ދަރިފުޅާ، އަތުން ފައިން ގޯސް ހަދަން ޚިޔާލު ނުކުރާތި. އޭނަޔާ ބަދަލު ހިފަން ކުރާ ކޮންމެ ކަމަކުން ދަރިފުޅު ވާނީ އޭނަޔަށްވުރެން ދަށު ދަރަޖައިގެ އަނިޔާވެރިޔަކަށް. ބަދަލު ހިފުމަކީ ދީނީ ގޮތުން ވެސް ވަރަށް ގޯސް ކަމެއް. ވީ ކަމެއް ނުވާ ކަމަކަށް ނުވާނެ. އެކަމަކު މަންމާ، އޭނައަކީ އެއްވެސް ކަހަލަ އިންސާނިއްޔަތުކަމެއް ނެތް ރަހުމުކުޑަ ގާތިލެއް. އޭނަގެ ބޮލުގަ އަހަރެން ކޮއްކޮގެ މަރުގެ ޒިންމާ އެޅޭނެ. އެހެންވީއިރު އޭނަ ޒިންމާ އުފުލަން ނުޖެހޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެކަހަލަ މީހަކަށް ކޮންމެ ފަދަ އަނިޔާ ދިނަސް ފާފައެއް ނުލިބޭނެ. މިއަދު އޭނަ ނެތިކޮށްލީ މި ގޭގެ އުފާ، މުޅި މި ގޭގެ ދިރުން. އެހެންވީމަ އޭނަ ކުރި ކުށުގެ ސަޒާ އޭނައަށް ވެސް ލިބެން ޖެހޭނެ. މަންމައަށް ވެސް ތިކަން އެނގޭ. ގަބޫލުވެސް ކުރެވޭ. އެކަމަކު އަހަރެން ބަހެއް އަހަންޏާ ވެދިޔަތަން ހަނދާން ނައްތާލާ. މާތް ރަސްކަލާނގެ މޫނިސާއަށް ހެޔޮ ރަޙްމަތް ލައްވާނެ. އަރޭ ޝާހިދު، ހުޅުވަބަލަ. ކިހިނެއްވެފަ ތިހިރީ؟ ޝާހިދު. ޝާހިދު. ދެންމެ އަހަންނަށް ހޭ އަޑު އިވުނު. އަދި ގޯތި ތެރޭ މޫނިސާ ދޮލީގަ އޮއްވަ ފެނުނު. އަދި ކުޑަކުއްޖަކު ރޯ އަޑުވެސް އިވުނު. އަހަރެން އެކަނިކޮށްފަ ނުދޭ ޝާހިދު. އަހަރެން ބިރުގަނޭ. އެވާނީ މިހާރު މިގޭގަ މީހުން މަދުވެފަ ފަޅުވީމަ ވާގޮތް ކަމަށް. އެއީ އެއްވެސް ކަމެއް ނޫން. ހާދަ ލަހުން ތިއައީ. ކީއްވެ؟ ތަންކޮޅެއް ލަހުންނޭ އެއާޕޯޓުން އާދެވުނީ. އަދި އެހާ ލަހެއް ނުވޭނު. 12އެއް ނުޖެހި. ސަބީހާ. މީހުން ބުނާނެ ދޯ އަހަންނަކީ ވަރަށް އަގަލު ކުޑަ އަނިޔާވެރި އިންސާނެކޭ. އެއީ ކީއްވެ އެހެން ބުނަންވީ؟ މޫނިސާ މަރުވި ހަބަރު ސަބީހާ އަހަންނަށް އެންގި ފަހުން އަހަރެންގެ ހިތް ހުންނަނީ ނުތަނަވަސްވެ ބިރުގެންފަ. އަދި ހާސްކަމެއް ބޮލުގެ ތެރޭ އުޅެނީ. ޝާހިދުގެ ކުށެއް ނެތް. އޭނައަށް އެކީގަ އުޅެން ނޭނގުމުގެ ސަބަބުން އެހެންވީ. ނަސީބެއް ޝާހިދު ރަށުގަ ނެތިސް. އެއީ؟ އެހެން ނޫންނަމަ ޝާހިދުއަށް ވަރަށް ބޮޑު އަސަރުތަކެއް ކުރާނެއްނު. ކޮންމެ ގޮތެއް ވިޔަސް އެއީ ފުރަތަމަ އަނބިމީހާ. އަދި ދެދަރިންގެ މަންމަ. އަނެއްކާ މިގޭ ފާރުބުޑުގަ އިނދެ މަރުވީ. ކޮންމެ މީހަކަށް ވެސް އެ ދުވަސް އަންނާނެ. އަހަރެން ހިތަށް އަރާ، އަހަރެން ކުށެއް ކޮބާބާއޭ. ހިތަށް އަރަނީ މީހުން ބުނާނީ ކީކޭބާއޭ؟ ތިކަމާ ދެން ނުވިސްނާ. އަހަރެން މިހިރީނު. ދުވަހަކުވެސް އަހަރެން ޝާހިދުއަކާ ވަތްކެއް ނުވާނަން. ހިނގާ ނިދަން. ޝާހިދު، ކޮންއިރަކު އައީ؟ ސަބީ ބުނި ލަންކާގެ. ރޭގަ. އަހަރެން ވެސް މިއަދު ހެނދުނު އައީ. ހާދަ ބުރަކޮށްލާން ތިއުޅެނީ. އާ، މިފަހަރު އަލަށް އައި އެއްޗީގެ އަގުލިސްޓް ހަދާން ވެގެން މިއުޅެނީ. ކޮބާ ސަބީހާ؟ ހާލު ރަނގަޅުބާ؟ ރަނގަޅު އެކަމު. ރޭގަ ދިމާވި ކުޑަ ކަމަކާ ހުރެ ހުން އައިސްގެން އުޅެނީ. އަނެއްކާ ކޮންކަހަލަ ކަމެއް؟ މޫނިސާ ކަންތަކާ މާބޮޑަށް ވިސްނީބާ؟ ނޫނޭ. ގޭތެރެއިން އަންހެން ކުއްޖަކު ފެންނަހެން ހީވަނީ. އަދި ރޯ އަޑުވެސް އިވެނީ، ހޭ އަޑުވެސް އިވެނީ. ޔަގީން މާބޮޑަށް އެކަންތަކާ ވިސްނާނީތީ. އެހެން ވެދާނެ. ސަބީވެސް ނުލާކު މޫނިސާ ގުޅިގެން އުޅޭ ހިތްވޭވީ. ކޮންމެއަކަސް ވަރަށް ދެރަ ކަމެއް ތިވީ. މޫނިސާ މަރުވުމުން އެ އަސަރު ހިތުން ފޮހެލަން ވަރަށް އުނދަގޫވާނެ. ސަބީގެސް އަދި ޝާހިދުގެސް. ކޮބާ ވަޒީފާ ހަމަޖެހިއްޖެ؟ މާދަމާ ޚަބަރެއް ވެދާނެ. ލަސްވާތީ މި ޖައްސާއި ރަށަށް. އޭ، މިރޭ ވަގުތެއް ވެއްޖެ ޖައްސާއްޗަ މިކޮޅަށް އެހީވެލަން. މިއުޅެނީ ބަޔަކު ލައްވާ ބަޔާފުރި ފައިބަރުތައް ބޭރުކޮށްލަންވެ. އާ، އާ، މައްސަލައެއް ނެތް. މިރެއަށްނު. މިހާރު ދަނީ. ބިރުގަންނާނެއްނު އެގޮތަށް ފެނުނީމަ. ސަބީއަށް ހަމަ ޔަގީންތޭ މޫނިސާ؟ އާ، ހަމަ ޔަގީން. އެއީ މޫނިސާ. މޫނިސާ އަޑު އެއީ ހޭ އަޑުވެސް. ތީ ވަރަށް ގަބޫލު ކުރަން ދަތި ވާހަކައެއް. އަހަރެންނަށް ހީވަނީ މޫނިސާގެ މަރާ ދޭތެރޭ ސަބީ މާބޮޑަށް ވިސްނަނީ. ކީއްކުރަން އަހަރެން ވިސްނަންވީ؟ އެއީ އަހަރެންގެ ދުޝްމިނެއް. އަހަންނާ އޭނަޔާ އެއްވެސް ގުޅުމެއް ނޯންނާނެ. ސަބީގެ ސަބަބުން އެހެން ދިމާވި. އެކަމުވެސް އަހަންނެއް ނުވިސްނަމޭ. އާ، ނުވިސްނާތި. މާބޮޑަށް އެކަހަލަ ކަންތައްތައް ދިމާވަންޏާ ކިޔާފަ ސަކަރާތްވަންޏާ އަހަރެމެންގެ ރޭވުންތައް ވަޔަށް ބުރާ ހިނގާދާނެ. ކޮބާތަ، ކޮބާ ކިހިނެއް؟ ދެން ރަނގަޅު އިރާދަ ކުރެއްވީތީ. ދުނިޔޭގަ ހުއްޓައި ދައްކަވަނީ އޭނަ ކުރި ނުބައި އަމަލުގެ ސަޒާ. އެހާ ނުލަފާ މީހުންނަށް އެގޮތަށް ފެނުން ވެސް އެކަށީގެންވޭ. ރީތި ގޮތަކަށް ކަންނޭނގެ ނިމިގެން ދާނީ. ތި ހުރިހާ ކަމެއް ވާއިރުވެސް ބޭބެ ހެއެއްނާރޭ. އައްދެ، ތި ވާހަކަ ދެން ނުދައްކާ. ސަބީހާ އެއްޗެއް ބުނެފާނެތީ އޭނަ ހުންނަނީ ބިރުން ވިރިވިރި. އަނބިދަށު ވިޔަސް އެދެން ބޮޑުވަރެއް ނުދޯ؟ ހައްވާ، ބޭބެ ދެރަ ލިބުމަކަށް އަހަންނެއްވެސް ނޭދެ. މޫނިސާ ދޭތެރޭ ކަންތައް ކުރި ގޮތަށް ބޭބެއާ ދޭތެރޭ ކަންތައް ކޮށްފާނެތީ އަހަރެން ވަރަށް ދެރަވޭ. އެކަމު ކީއްކުރާނީ؟ އެވަރުވެސް ބޭބެއަކަށް ނުވިސްނޭ ވިއްޔާ. އެންމެ ގާތް ރަހުމަތްތެރިޔާގެ ގޮތްވެސް އަދި އެނގޭނެ. ބަހައްޓާ. އޭ ދެން އަހަރެން ދަނިއްޔޭ. އަނެއްކާ މިގެއަށް އަންނަކަން ސަބީހާ އެނގިއްޖިއްޔާ އަހަރެންނަށް ހަދާލާނެ ގޮތެއްވެސް ނޭނގެ. އާ، ތެދެއް ތިބުނީ. އެކަމަކު ހައްވާ، ވާނުވާ އަންގާލައްޗޭ. ބޭބެ ވީމަ ހާލު ބަލާ ނުލާ ހުންނަ ހިތް ނުވާތީ މިހެން މިބުނީ. އާ، ހަބަރު ކުރަމުން ދާނެ. ޖުނޭދު ތީ ވަރަށް ބޯ ބޮޑު މީހެއް. ކިހިނެއް މިގޮތަށް ވަގު ނުހަދާ ސާހިދު ދެން ގަޑިގަޑިގަ މިގެއަށް އަންނާނެ؟ އޭނަ އިންނާނެ މިހާރު ހިސާބުތައް ނިންމާ. މަ މިހޭ މަސައްކަތް ފަށާ ފާހާނައަކަށް ޖެހިލަ. މަ މިހާރު މީނީ އަހަރެންގެ ގޭ ފާހާނާގަ. އޭނައަކީ ހަމަ ބޯގޯހެއް. އޭނަ އެހެރީ ހަމަ ރަނގަޅަށް މަގޭ މަޅީގަ ޖެހިފަ. މިހާރު ހުރިހާ ފައިސާއެއް އެހެރީ މަގޭ އަތްމަތީގަ. ގާތްގަނޑަކަށް 4 ލައްކަ މިހާރު މަގޭ އަތްމަތީގަ އެބަހުރި. ބަރާބަރު. ދެން އަވަހަށް މިކަންތައް ފަޅާއަރާނެ ގޮތެއް ހަދަންވީ. އޭރުން އަހަރުން މިނިވަންވީނު. ދެމީހުންގެ މަންޒިލަށް ދަތުރު ފަށަންވީ. އާ. އޭނަ އެހެރީ ހަމަ ރަނގަޅަށް މަގޭ މަޅީގަ ޖެހިފަ. އަންނާނަން ވާހަކަ މަޖާކޮށްލަން ޑްރިންކެއް ހިފައިގެން. ހައްވަ ވެސް ގެއަށް ވަދެލާފައި ބަނުމޭ ކިޔާ ދިޔައީ. ހަމަޖެހިބަ، ކިހިނެއްތަ ވީ؟ މޫނިސާ، މޫނިސާ އެތާނގަ. ތީ ހީވި ގޮތެއް ކަމަށް ވާނީ. ނޫނެކޭ. މަރުވެފަ ތިބެ ނުފެންނާނެ. ނޫނެކޭ، ގަބޫލުކޮށްބަލަ. މާބޮޑަށް ބިރުން ހުންނާތީ ވާގޮތެއް. އެތާނގަ އެބަހުއްޓޭ. ގަބޫލުކޮށްބަލަ. ހިނގާ ކޮޓަރިއަށް. ތީ އެއްވެސް ކަމެއް ނޫން. ބިރު ފިލާފާނެ ކޮޓަރިއަށް ދިޔައިމަ. ސަބީ، ވީހާ އަވަހަކަށް އެއްކަންތަކާ ސާހިދުއާ ވާހަކަ ދައްކަން. އެކަންތައް ވެދާނެ. އެކަމާ ފިކުރު ނުކުރޭ. އަހަރެން ބޭނުމެއް ނުވޭ ލަސްކުރާކަށް. މާ ގިނަ ދުވަހެއް ނުވެ، ހުރިހާ ބާރެއް މަގޭ އަތްދަށަށް އަތުވެދާނެ. އެހިސާބު މޫނިސާ މިގެއިން ނެރެ އެއްލާލިހެން ޝާހިދު ވެސް ނެރެ އެއްލާލާނެ. އެ ދުވަސް އަތުވެއްޖެނަމަ ހާދަ މަޖާވާނެ. ހާދަ އުފާވެރި ދުވަހަކަށް އެ ދުވަސް ވާނެ. އޭރުން އަހަރުންގެ މަންޒިލަށް ދެވުނީ. ޖުނޭދު، ހަމަ މިހާރު މިގެއިން ނިކުމެގެން ދޭ. ތިދެ ރަހުމަތްތެރިކަމަކީ. ތިދެނީ މަގޭ ހަލާލު މުދަލުން ބައެއް ކަމުން. ތިހިރީ މަގޭ ދިރިއުޅުން ހަލާކުކުރަން ނިންމައިގެންތަ؟ ތިދަނީ މަގޭ ހައްގެއްގެ ނާޖާއިޒް ފައިދާ ނަގަމުން. ޖުނޭދުއާ ދިމާލަށް ކޮން އެއްޗިއްސެއް ކިޔާކަށް؟ ހާދަ ވަރެއް ވެފައޭ ދޯ ތިހިރީ. ބަލަގަ ތީ މަގޭ އަނބިމީހާއޭ. މަ ކިޔާނެ އެއްޗެއް ކިޔާފަ ހަދާނެ ގޮތެއް ހަދާނެ. ތީ ހަމަ ހީވާ ގޮތް ޝާހިދު. އެއްވެސް ގޮތެއް މިހާރަކު ނުހެދޭނެ. އިތުރު ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ކަލޭވެސް ހަމަ މިހާރު މިގެއިން ނިކުމޭ. ނުނުކުންނާނަން. މޫނިސާ މިގެއިން ނެރުނުހެން އަހަންނެއް މިގެއަކުން ނުނެރެވޭނެ. އެކަން ވެސް އެނގޭނެ. އެހެންވެ ދޯ މަގޭ މުޅި ދިރިއުޅުން ހަލާކު ކުރަން ވެގެން ތިއުޅެނީ. އެކަން ވާނެ ކަމަށް ނުވާނެ. ދުވަހަކުވެސް ނުވާނެ. ކީއްވެ ހަލާކު ނުކުރެވެންވީ؟ އަދިވެސް ޝާހިދުއަށް މަގޭ ހަގީގަތް ނޭނގެ. އެންމެ ފުރަތަމަ ދުވަހު އަހަރެންގެ މުށުތެރެ ފިއްތިހެން މިހާރުވެސް އަހަރެން ބޭނުން ގޮތަކަށް ޝާހިދު ފިއްތާނަން. މީ ހަމައެކަނި މިހާރު ޝާހިދުގެ ގެއެއް ނޫން. މަގޭ އަވާގަ ޖެހިގެން މަށަށް މިގެއިން ބައެއް މޫނިސާ ދުނިޔޭގަ ހުއްޓަ ދިން ލިޔުން އަދިވެސް މަގޭ އަތުގަ އޮވޭ. އަހަރެން އުޅެނީ އުޅޭނެ ގޮތަކަށް. ނުކުމެގެން ދަންޏާ ޝާހިދު ނުކުމެގެން ދޭ. ވިޔަފާރީގެ 50% ހިއްސާވެސް ދެވިފަ ވާކަން ހަނދާން ކޮށްބަލަ. ވަރިކުރާކަށް ވެސް ނުކެރޭނެ ކިތަންމެ ރުޅިއެރިޔަސް. ހަމައެކަނި މިހާރު ޝާހިދުގެ ގެއެއް ނޫން. މަގޭ އަވާގަ ޖެހިގެން މަށަށް މިގެއިން ބައެއް މޫނިސާ ދުނިޔޭގަ ހުއްޓަ ދީލިއުން އަދިވެސް މަގޭ އަތުގަ އޮތް. ވަރިކުރާކަށް ވެސް ނުކެރޭ ކިތަންމެ ރުޅިއަޔަސް. ޖެހިފާ މިވަނީ ގިސްލާ ރޯށޭ. އެކަނިވެ އަނދިރީގާ ރަޙްމާ ހަމްދަރްދީގެ އަގެއް ނެތި އެކަމުގެ އަނިޔާގާ ހާލު ބަލާލާ ފަރުދެއް ނެތް އަދު ހަލަބޮލި ދުނިޔޭގާ. އިންސާނެކޭ މި ދުނިޔޭގާ ހާލުގަ ޖެހިފާވާ. ޝާހިދު، މިރޭ ކޭން ނުބައްލަވަނީތޯ؟ އާ، ކާހިތެއް ނެތް. ހައްވަވެސް ގޮސް ނިދާ. އިތުރު މީހަކު އަންނާނެ ކަމަށް އިންތިޒާރު ކުރާނެ ކަމެއް ނެތް. ޝާހިދު. ޝާހިދު. އާދެ. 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 އާދެ މަގޭ ކައިރިއަށް. ޝާހިދު، ޝާހިދު، އޭ، ޝާހިދު، އޭ، ޝާހިދު، ޝާހިދު. ބޭބެ. މީ މިއަދު ބޭބެ ހުރި ގޮތް. ބޭބެ ތިވަނީ. ކޮއްކޮ. ބޭބެއަށް ވެފަ މިވާ ގޮތް އިނގޭ. ބޭބެއަށް މީ ހަމަ ހައްގު ސަޒާއެއް. ކެތް ކުރާނަން. ނޫން ބޭބެ. ކޮއްކޮ. ނުރޮއެ. އަހަރެންގެ ހާލު ދެކިލަން އެންމެން އައިކަން އެއީ އަހަންނަށް ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުން. މުނީޒް، އަހަންނަށް މާފު ކުރޭ. އަހަރެންގެ ހިތް މި ދުނިޔޭގެ ދަޅައަށް ހެއްލުނީ. ހަގީގީ ދިރިއުޅުމާ ދުނިޔެ އޮއްވާ ހުވަފެނީ ދުނިޔެއަކަށް ދެވުނީ. އަހަންނަކީ މުނީޒް ކޮއްކޮ ގާތިލް. އަދި އޭނަ ގާތު މާފަށް އެދެވޭނެ ގޮތެއްވެސް މިއަދަކު ނެތް. ބޭބެ، ދެން ތި ވާހަކަ ނުދައްކާ. ޝާހިދު. އަދިވެސް ވަގުތު އެބަ، ފުރުސަތުވެސް އެބަ. ދިރިއުޅުން އާބާދު ކުރެވިދާނެ. ވިސްނާ. މާފުވެސް ލިބިދާނެ. މުނިސާ ކޮއްކޮ އެދީ ދަރިންނާ ހެދި. އެކުދިން ހައްގުގަ އަހަރުމެންނާ ވަކިވެގެން. އެކުދިންގެ އުފާ ނުލިބި، ނުފެނި، ހަމަހޭވެރިކަންވެސް ފިލާ ހުރެ. އަހަރެން ހިތަކު އެއްވެސް ރުޅިވެރިކަމެއް ޝާހިދުއާ ދޭތެރެއަކު ނެތް. އެހެނަސް އަހަރެންގެ އެދުމަކީ އަދި އުފަލަކީ ވެސް މުނިސާ ކޮއްކޮގެ އެ ކުޑަކުޑަ ދެކުދިންނަށް ޝާހިދުގެ ފަރާތުން ރަނގަޅު މުސްތަގުބަލެއް ހޯދަދިނުން. މުނިސާގެ މާފުވެސް ޝާހިދުއަށް ލިބޭނީ އެ ކުދިންނަށް އުފާވެރި ދިރިއުޅުމެއް ހޯދާދީގެން. އެއްވެސް ބޭފުޅަކު ހާސް ނުވައްޗޭ. ގަވާއިދުން ބޭސް ކާލަނިކޮށް ދުވަސްކޮޅެއް ތެރޭ ރަނގަޅުވެދާނެ. ހަމަ ކުޑަކުޑަ ކަމެއް. ފައިގެ މައިނާރަށް އިނީ ކުޑަކުޑަ ގެއްލުމެއް ލިބިފަ. އޮޕަރޭޝަން މިހާރު އިނީ ކޮށްފަ. ހާސް ނުވައްޗޭ ޝާހިދު. އަރާމުކޮށްލަން ގެއަށް ދުރުވިޔަސް އެންމެ ރަނގަޅު. މާބޮޑަށް ފިކުރު ނުކުރައްޗޭ. އޯކޭ. ކޮބާ އާތިފާ؟ އާތިފާ ދިޔައީ މަންމަމެން ލަފާތީ ބަނދަރުމައްޗަށް. އެހެންތަ؟ އެންމެ ރަނގަޅު. ދަރިފުޅާ، ކިހިނެއް ހާލު؟ ގޮތެއް ފޮތެއް ނެތް އަންހެނަކާ ޖެހުނީމަ ލިބޭނެ ދެރަތީ. ކަންތަކާ ޖެހުނީތަ؟ ހުރި ގޮތްކުޑަކަން ބަލާބަލަ. މުޅި މިގެ ހަލާކުކޮށްފަ މިތާ އުޅޭކަށް ލަދެއް ނުގަނޭނު. މިގެއިން ނިކުމެގެން ދާން އުޅޭ. މަންމާ، ކީއްވެ ކުދިން ނުގެނައީ؟ ކުއްލިއަކަށް އަންނަން ޖެހުނީމަ ކުދިން ގެންނާނީ ކިހިނެއް؟ ފާޑުފާޑަށް ހަޅިނުލަވާ މި ކިޔާބަލަ. މީ އަހަރެންގެ މައްޗަށް މިގެއާ މުދަލުގެ 50% ފަތް ލިޔެ ހިބައިން ދީފައި ލިޔުމުގެ ކޮޕީއެއް. އިނގިއްޖެތަ؟ ރަނގަޅަށް ކިޔާލާ. ދަރިފުޅާ، މިވަރުގެ ބޮޑު ކަމެއް ކުރިއިރު ދަރިފުޅުގެ ސިކުނޑިއަށް ހުރީ ކީއްވެފަ؟ މަންމާ، ހުރިހާ ގޯހެއް އަހަންނަށް ވަނީ ހެދިފަ. ކުރާނެ ކަމެއް ނެތް. ދެންވީ އަވަހަށް މިތަނުން ދާން. އެކަހަލަ އަންހެނަކާއެކީ ދަރިފުޅު މިތާ އުޅޭނެ ކަމެއް ނެތް. މަންމާ، އަހަންނަށް މާފުކުރޭ. ބޭބެސް ގޮވައިގެން ފުރާ ގޮތަށް ހަމަޖައްސަން ވިއެއްނު. ރަހީމާ، ހާލު ކިހިނެއް؟ ރަނގަޅު. ކޮބާ ކުދިންގެ ހާލު ކިހިނެއް؟ ރަނގަޅު. މަންމަ ސަލާމް ބުނި. މަންމަގެ ހާލުވެސް މިހާރު އަންނަނީ ރަނގަޅުވަމުން. ހިނގާ ގޭތެރެއަށް. ކޮބާ މުނީޒު؟ މިސްކިތަށް ދިޔައީ. މުނީޒު ހުންނާނީ އަހަރެމެން ދެކެ ވަރަށް ރުޅިއައިސް ކަންނޭނގެ ކަންތައް ވީ ގޮތުން. އާ، ފުރަތަމަކޮޅު ވަރަށް ބޮޑަށް ރުޅިއައިސް ހުރި. އެކަމަކު ފަހުން އޭނަވެސް ގަބޫލުކޮށްފި ރުޅިވެރިކަމަކުން ރަނގަޅު ނަތީޖާއެއް ނުނިކުންނާނެކަން. އަދި މޫނިސާއަށް ހެޔޮއެދުމުގެ ގޮތުން ކުރެވެން އޮތްހާ ހެޔޮކަމެއް ވެސް ކުރެވޭތޯ އޭނަ ބަލަނީ. ކޮންމެ މީހަކުވެސް ނުބައި މަގުން ދެވޭނެ. އެކަން ރަނގަޅުކޮށް، ރަނގަޅު މަގު ދައްކާނެ މީހަކު ނެތިއްޖިއްޔާ ދިމާވާނީ މިކަހަލަ ކަންތައްތަކެއް. ޝާހިދުއަށް ރަނގަޅު ގޮތް ދައްކާދޭން އޭނަ ކައިރީގަ ތިބީކީ މާ ރަނގަޅު ބައެއް ނޫން. ތެދެއް ތިބުނީ. ދައްތާ. ކޮބާ ކިހިނެއް؟ ކުދިވެރިން ހާލު ރަނގަޅު؟ އާ. ކީއްވެ ގޮވައިގެން ނައީ؟ މިދުވަސްކޮޅު ގެނައްސިއްޔާ އެކުދިން މަންމަ ހޯދަން އުޅެފާނެތީ. އާ، ރަނގަޅު ވާހަކައެއް ތިބުނީ. ނަދޫ ހުންނާނީ މަންމައާ ހެދި މޮޔަވެފަ. މަންމާ، ކޮންމެސް އެއްޗެއް ތައްޔާރުކޮށްލަންވީނު. އާ، ހިނގާ އެފަރާތަށް ދަމާ ދޯ. އަހަރެންވެސް މި ދަނީ. ކޮބާ ޝާހިދު ހާލު ކިހިނެއް؟ ރަނގަޅު؟ ކިހިނެއް ވާނީ؟ ކަންތައްތައް ވަނީ ވަރަށް ގޯސްވެފަ. ކޮންކަމެއް؟ ކިހިނެއްވީ؟ ގެޔާ މުދަލުގެ އެއްބައިވެސް ޝާހިދު ވަނީ އެ ސަބީހާއަށް ހިބައިން ދީފަ. އެ ލިޔުން މަގޭ މޫނުމައްޗަށް ޖަހާފަ ނިކުމެގެން ދިޔަ މީހާ ރޭ ފަތިހު އައިސް ވަދެ އަނެއްކާ ހެދުންކޮޅެއް ދަބަހަކަށް އަޅާލާ ނިކުމެގެން ހިނގައްޖެ. ނޭނގެ މަރަކަށް ދިޔަ ތަނެއްވެސް. މަށަށް އެނގޭ އެ ދިޔަ ތަނެއް. އެ ދިޔައީ މިތާ ކައިރި ރިސޯޓްތަކަށް. އޭރުންނެއްނު އެމީހުން ބޭނުން ގޮތަކަށް އުޅެވޭނީ. ޝާހިދު ކުޑައިރުއްސުރެން އެންމެ ގާތްކޮށް އެންމެ ހެޔޮއެދިގެން އުޅުނު ސޮރެއް އެއީ. އެހެރީ އޭނަގެ އަމަލުތައް ހުރިގޮތް. ކިހާ ގޯސް. މީހަކު ހިތަށްވެސް ނާރާނެ އެކަހަލަ ލަނޑެއް އޭނަ ދީފާނޭވެސް. މަންމާ، ބޭބެއަކަށް ނޫން އޭނަ ލަނޑު ދިނީކީ. މޫނިސާއަށް. ތަންކޮޅެއް ކުރިން މޫނިސާ ބުނިވިއްޔާ، ޖުނޭދު ހުންނަނީ މޫނިސާ އަޅައިގެންފައޭ. އެކަން އޭނަ އެނގުމުން، ރާއްޖޭން ބޭރުގަ އުޅެފަ އައިސް މޫނިސާ ކިބައިން ބަދަލު ހިފީ. ތެދެއް އެ ބުނީ. މި ހުރިހާ ކަމެއްގެ އަޑީގަ ހުރީ އެ ޖުނޭދު. އޭނަ އެވަނީ މިހާރު ޝާހިދުގެ އަންހެނުންގެ މުއްސަނދިކަމުގެ ތެރޭގަ. ރަނގަޅަށްވިޔާ މިހާރު އެ ދެމީހުން ރަނގަޅެއްވެސް ނުވާނެ. One, two, three, four, five. Everybody in the car, so come on, let's ride to the liquor store around the corner. The boys say they want some gin and juice, but I really don't wanna be a buzz like I had last week. I must stay deep, 'cause talk is cheap. I like Angela, Pamela, Sandra, and Rita. And as I continue, you know they're getting sweeter. So what can I do? I really value my lord. To me, flirting is just like a sport. ސަބީ، ޝާހިދު ހުންނާނެ ވަރަށް ރުޅިގަދަވެފަ ދޯ؟ ހުރެދާނެނު، މަށަށް ކީއް؟ އޭނަ ދެން ޖެހޭނީ އެގޮތަށް ހުންނަން. އެކަނިވެ ބާކީވެފަ. އަހަރެން ދޫކޮށްލަންދެން މަ މިހެން ހުންނާނަން. މާގިނަ ދުވަހެއް ނުވެ ވަރިކޮށްފާނެ މި ފާޑަށް އުޅެންޏާ. އަހަރެން ދެން ރަށަށް ދާނީ ވެސް އެވެރިން ފުރީމަ. ހިނގާ ދާން ކޮޓަރިއަށް. ކޮބާ މިހާރު ކިހާވަރެއް ޖަމާކުރެވިއްޖެތަ؟ އަދިވެސް ބޭރަށް ޖައްސާލެވޭވަރެއް ނުވޭބާ؟ އާ، މިހާރު ފުދޭވަރަކަށް ޖަމާ ކުރެވިފަ ދޯ ހުންނާނެ. ދުވަސްގަނޑަކަށް ބޭރަށް ޖެހިލާ މަޖާކޮށްލާފަ އަންނަން ދާން ރާވަންވީ ދޯ؟ ރަށަށް ގޮސް މަގޭ އެކައުންޓް ފޮތް މަށަށް ދައްކާލައްޗޭ. އަހަރެން ސަބީގެ އެކައުންޓަކަށް ނޫން ކުރީ، މަގޭ އެކައުންޓަށް ކުރީ. އެއީ، އަހަރެން ބުނީމެއްނު އަހަރެންގެ އެކައުންޓަށޭ ޖަމާކުރަން ވާނީ. ސަބީ ހާދަ މޮޔައޭ. އެނގޭ ދޯ އެހެން ނުހެދީ ކީއްވެގެންކަން. އެހެން ހެދިނަމަ ބެންކުގަ އުޅޭ ޝާހިދުގެ ރައްޓެއްސަކުވެސް ކުޑަ ކަމެއް ދިމާވެސް ގުޅާފަ ބުނެފާނެ ސަބީގެ އެކައުންޓުގެ ވާހަކަ. ތީ ތެދެއް. އެހެންނޫނަސް އަހަރެން މީ ހަމަ އެކައްޗެއްނު. އަހަރެން އެބަ ވަންނަން ފެންވަރާލަން. ނެށީމަ ވަރަށް ބޮޑަށް ގައިގަ އެބަ ހެދުން ތަތްވޭ. އެންމެ ރަނގަޅު. އަވަހަށް ވަދޭ. އަދި ވާނެ ބުރެއް އަޅާން. އޯކޭ. ޖުނޭދު، ދެން އަހަރެން ބިރުގަނޭ. ސަކަރާތް ނުޖަހާ ދިއްލަބަލަ. ޖުނޭދު، ތިދެން ކޮންކަމެއްތަ؟ ސަމާސަ ނުކޮށްބަލަ. ޖުނޭދު. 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 ޖުނޭދު، ދެން ދިއްލަބަލަ. އަޅެ ވަރަށް ބިރުގަނޭ ޖުނޭދު. އަދިވެސް ހޭ ނާރަނީތޯ؟ ހޭއެރިތަނާ ބޯ ބެންޑޭޖުކޮށްފަ އޮތްކަން އެނގުމުން ލޮލަށް ނުފެންނާނެ ހީކޮށް ރޯން ފެށި. މިހާރު އޮތީ އިންޖެކްޝަނެއް ޖަހާފަ. އަނެއްކާ ލޮލަށް؟ ފަހަރެއްގަ ފެނިވެސް ދާނެ. އެކަމަކު ޔަގީންކަމެއް ދެވޭވަރެއް ނޫން. ދެން އެކަމާ ނުވިސްނާ. ހެޔޮ ދުޢާ ކުރޭ. ކާކު؟ މީ ދައްތައޭ. ހައްވަ ދައިތައޭ. ކޮބާ؟ ކާކު؟ އެކަކު ވެސް ނެތް. ރޭގަ އެންމެން ފުރައިގެން ހިނގައްޖެ. ކޮބާ ޖުނޭދު؟ ނޭނގެ، ނާދެ. ކާކު އަހަރެން މިތަނަށް ގެނައީ؟ ރިސޯޓުން ލޯންޗެއްގަ ހެނދުނު ގެނައީ. އެމީހުން ބުނީ މަގުމައްޗަށް ވާގޮތަށް ހުރި ގަހެއް ކައިރިއަށް އޮތީ ވެއްޓިފަޔޯ. ބޮލާ ނިއްކުރިއާ އެއްކޮށް އޮތީ ފެޅިފަ، ބައިވަރު ލޭވެސް ހުރި ފައިބާފަ. ޖުނޭދު ހެނދުނު ގެސްޓުން ގޮވައިގެން ހުޅުލެއަށް ފުރި ލޯންޗަކުން ފުރައިގެން ދިޔަ ކަމަށް އެމީހުން ބުނި. ސަބީހާ ފެނުނީ އޭގެ ފަހުންނޯ ވެއްޓިފަ އޮއްވާ. އަދި އެމީހުން އެބަ ސަބީހާމެން އުޅުނު ކޮޓަރިން ގެނައި ސިޓީއެއް ވެސް ދައްތަ އަތަށް ދީފަ. ކާކު؟ ކާކުގެ ސިޓީއެއް؟ އަޅެ ކިޔާލަބަ. ވަކި ނަމެއް ނެތް، އޮތީ ސަބީހާޔަށް. ސަބީއަށް މި ސިޓީ ލިބޭއިރު އަހަރެން ވާނީ ވަރަށް ދުރުގަ. ކޮންމެހެން ސިޓީ ލިޔަން މި ޖެހުނީ މިގޮތަށް ކަންތައް ކުރި ސަބަބު އޮޅުންފިލުވާ ދިނުމަށޭ. ސަބީހާއަކީ ގާތް ރަހުމަތްތެރިޔަކަށް ވާތީ އަހަރެންގެ ބަދަލު ހިފުމުގެ ރޭވުމުގެ ތެރެއަށް ސަބީހާ ފެއްތުނީތީ މާފް ކުރާށޭ. ކޮންމެއަކަސް މޫނިސާޔާ ޝާހިދުގެ ކިބައިން އަހަންނަށް ވަރަށް ރަނގަޅަށް ބަދަލު ހިފިއްޖެ. މި ބަދަލު ހިފުމުގެ ބޭނުމުގެ ހަގީގީ ސިއްރަކީ އަހަރެން އެންމެ ލޯބިވާ މީހަކީ މޫނިސާ ކަމުގަ ވެފަ، އޭނަ އަހަރެންގެ ހިތުގެ އަޑީގަ ނަފްރަތުގެ ހުޅު ރޯކުރުވީމައޭ. މަގޭ ލޯތްބަށް އޭނަ ދިނީ ފުރަގަހޭ. މާފް ކުރާށޭ، ސަބީ އަހަރެންނާ އެކީގަ ނުގެނައީ ޝާހިދުގެ އަނބެއްގެ ގޮތުގަ އިނީމައޭ. އެއްއިރެއްގަވެސް އަހަރެން ސަބީ ދެކެ ލޯބިވަމެކޭ ނުބުނަމޭ. އެންމެ ޅަދުވަހުއްސުރެ އަހަރެންގެ ޚިޔާލަކީ ރާއްޖޭން ބޭރު ގައުމެއްގަ މޫނިސާ ގޮވައިގެން ހަޔާތެއް ފެށުމޭ. ކިޔަވައިގެން އައިއިރު ތަގުދީރު އެކަމާ ދެކޮޅު ހެދީއޭ. ވަކިވެލަމުން ބުނަމޭ، މުއްސަނދިކަން އަހަރެން މި ހޯދީ އަހަރެންގެ ނާކާމިޔާބު ލޯބީގެ އުފާތައް ހާސިލްކުރަމުން ދިޔަ އަހަރެންގެ ރަހުމަތްތެރި ޝާހިދުގެ ދިރިއުޅުން ބަރުބާދު ކޮށްލާފައޭ. އެކަން ކުރުމަށް އަހަރެން ބޭނުންކުރި ހަތިޔާރަކީ އަހަރެން ދެކެ ލޯބިވާ ތިޔަ ސަބީހާއޭ. ސުބްޙާނަﷲ. ހާދަހާ ނުލަފާ ވިޔާނުދާ މީހެކޭ ދޯ އެއީ. ދައްކާނެ ވާހަކައެއް ނެތް. ސަބީ، ދެންވެސް އަވަހަށް މި ސިޓީ ޝާހިދުއަށް ދައްކައި މާފަށް އެދޭ. އަހަންނެއް ޝާހިދު ކީއްކުރަން؟ މި ދުނިޔެވެސް މާފެއް ނުކުރާނެ. މޫނިސާޔާ އޭނަގެ ދެ ކުދިންގެ ރުހުން ދުވަހަކުވެސް ނުލިބޭނެ. އަހަރެން މިގޮތުގަ މި ހާލުގަ އޮވެ ނިމިގެން ދިއުން ނޫން ގޮތެއް ނެތް. ދެން އެވަރަށް ނުވިސްނާ. ޝާހިދަކީ ވަރަށް މަޑުމައިތިރި މާތް މިޒާޖެއްގެ މީހެއް. އޭނަ ބަދަލުވީ ސަބީހާޔާ ހެދި. ދެންވެސް ހަމަ ސަބީހާއަށް އޭނަ ބަދަލު ކުރެވޭނެ. އޭނަ ރަށަށް އަންނަންދެން ކެތްކުރޭ. ހިތްވަރު ކުރޭ. ޝާހިދު މާފް ކުރިޔަސް މޫނިސާ ގާތުން އަހަރެން މާފް ހޯދާނީ ކިހިނެއް؟ ދެން ނުރޮއެ ހުއްޓާލާ. އަނެއްކާ ބަލި މާ ބޮޑުވެދާނެ. ދައްތަ އަންނާނަން ހޫނުފެން ތައްޓެއް ހިފައިގެން. ބަސްއަހަން އޮންނާތި އިނގޭ. އަހާ ރުގިއްޔާ. ހާދަ ދުވަހެއް ކޮށްލާފަ ތިއައީ. ރަށަށް އަންނަން ވެގެން އުޅެނިކޮށް ވަހީދު މާ ބޮޑަށް ބަލިވި. އެހެންވެގެން މަޑުކޮށްލަން ޖެހުނީ. އެހެންވެ ލަސްވީ. މިހާރު ރަނގަޅުތަ؟ އާ، ރަނގަޅު. އޭ، ހާދަހާވާ ކަންތައްތަކެއް ދިމާވެއްޖެ މި ކުޑަ ދުވަސްކޮޅު ތެރޭގަ. ކުޑަކޮށް ޚަބަރު އަހާލަން ވެގެން މިއައީ. ރުގިއްޔާ އިނގޭތަ؟ ސަބީހާޔާ ޖުނޭދުގެ ރޭވުންގަނޑެއް މިއޮންހާ ދުވަހު ކުރިއަށް މިދިޔައީ. ޝާހިދުގެ މުޅި ދިރިއުޅުން ހަލާކުވެއްޖެ. މީހާ ބަލިވެގެން، އަނިޔާވެގެން، މިހާރު ވީ އިންޑިޔާއަށް ގޮސް. އޭނަ އެއީ މިހާރު ނުކުޅެދޭ މީހެއް. އަނެއްކާ އިނގޭތަ؟ އެ ޖުނޭދުވެސް ސަބީހާއަށް ދިނީ ލަނޑެކޭ. ސަބީހާ ހޭވެރިކަން ވީއިރު، އެފަކީރުގެ ލޮލުގަ ނޫރު ގޮއްސަ ވަނީ. ހަމަ އެއްގޮތަކަށް ވެސް ނުފެންނަނީއޭ. ޝާހިދުއަށް ސިޓީއަކުން މާފަށް އެދުނީމަވެސް އެކޮޅުން ޖަވާބެއް ނުލިބުނު. ރަނގަޅު، މާފް ކުރާނެ ކަމެއް ނެތް. ކީއްވެގެން އޭނަ މިގޭގަ އިންނަނީ؟ މިގެއިން އެއްބައި ޝާހިދު އޭނައަށް ދިނީމަ އިންނާނެއްނު. އެހެން ދޯ؟ މިހާރު އިންނަނީ ދާނެ އެހެން ތަނެއް ނެތިފަ. އެކަނިވެރިވެފަ. ޝާހިދު އަންނާނެ ދުވަހެއްގެ އިންތިޒާރުގަ އިންނަނީ. މި ޖެހުނީ އަނެއް ކަންތަކާ. އެ ސަބީހާ އުޅޭނީ އަބަދުވެސް މޫނިސާގެ އަޑު އިވެޔޭ ކިޔައިގެން. އޭނަ ކައިރިން އަންނަނީޔޯ ކިޔައިގެން. އަބަދުވެސް ބިރުން ހަޅޭއްލަވާނީ. އަހަންނަށް ލޮލުފިޔައެއް ޖަހާލެވޭވަރުވެސް ނުވޭ. މިހާރު ދެތިން މަހެއް މިވަނީ މިހާލެއްގަ އަހަރެން އުޅޭތާ. އަންނާނެ އިނގޭ. އިށީނދޭ. ކާކު؟ ކާކު؟ ކާކުހޭ؟ ސާބަސް، މީ ހައްވައްތައޭ. ހައްވައްތާ؟ އަނެއްކާވެސް މިތާ އެތާ. މޫނިސާ، މޫނިސާ ހޭ އަޑު އިވެނީ. ތީ މާ ބޮޑަށް ވިސްނާތީ ވާގޮތެކޭ. އެއްވެސް މީހަކު އަހަންނަކަށް މިތާކުން ނުފެނޭ. އެއްވެސް އަޑެއްވެސް ނީވޭ. އަހަންނަކަށް ދެން މިގެއަކު ކެތެއް ނުވާނެ. މިގޭގަ މޫނިސާ އަދިވެސް އެބައުޅޭ. ހުރިހާ ދިމާލެއްގަވެސް ވަނީ ބިރުވެރިކަން. ބިރުން ގޮސް އަހަރެން ހަލާކުވެދާނެ. ވީހާ އަވަހަކަށް އަހަރެން ބޮޑުބޭބެ ގާތަށް، އޭނަ ގާތަށް އަހަރެން ފޮނުވާލަދީ. ދެން މިގެޔޯ؟ އަހަރެން ދެން މިގެ ބޭނުމެއް ނޫން. އަހަރެން ރަށަށް ފޮނުވަދީ. އަހަރެން ބޮޑުބޭބެ ގާތަށް ފޮނުވަދީ. ޝާހިދު އަންނަންދެން ހައްވައްތަ މިގެ ބަލަހައްޓަދީ. އަހަންނަކަށް ދެން ކެތެއް. ދެން ޖޫސްތަށި ބޯލާ ނިދާލެވޭތޯ ބަލާލަ. އަހަރެން ނުބޯނަން މިހާރަކު. ދެން ފަހުން ބޯލާ އެހެންވިއްޔާ. މިހާރު އޮށޯވޭ. ދެން ހައްވައްތަ ތިކަންތައް ހަމަޖެއްސޭތޯ ބަލާނަން. ކާކު؟ ކާކު؟ މީ ހައްވައްތައޭ. ގޮނޑީގަ އަޅައިގަތީއޭ. މި ދަނީއޭ. ނޫ، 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 މޫނިސާ، ތިހެން ނުހަދާ. އަހަރެން ދޫކޮށްލާ. ނޫ.